ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަދި ކޮވިޑް-19 އަޅުގަނޑުމެންނާ ބައްދަލުކުރީ ބޮޑު ބަލިމަޑުކަމެއްގެ އިތުރުން އިންސާނީ، އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ މުޞީބާތެއްގެ ގޮތުގަ. އަޅުމެން އެންމެންގެ ދިރިއުޅުމަށް މިއިން ދުވަހަކު ނާންނަ ފަދަ ބަދަލުތައް ގެނުވައިފި. އަޅުމެންގެ އުޅުމާ ގުޅުންތަކަށް ހުރަސްތައް ވެސް ކުރިމަތި ކުރުވައިފި. އިޖްތިމާޢީ ބޮޑެތި ގެއްލުންތައް ވެސް ކުރިމަތި ކުރުވި. މާލޭގަ ތޮއްޖެހިގެން އޮންނަ ބޮޑު އާބާދީ އިތުރަށް ނިކަމެތިވެ، ރަށްރަށުގަ ތިބި އާބާދީއަށް ރަށުން ބޭރަށް ނުދެވި، އަހަރެއްހާ ދުވަސް ފާއިތުވެގެން ގޮސްފަވާއިރު، އަޅުމެންގެ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ފޭރާން މިވަނީ ހީނަރުވެ ނިކަމެތިވެފަ. އާއްމު ދިރިއުޅުން މިވަނީ ވަރަށް ދެރަ ނިކަމެތި ހާލަތަކަށް ވެއްޓިފަ. އަޅުމެން ކިތަންމެ ނުދައްކާ އުޅުނަސް، ފޮރުވައިގެން އުޅުނަސް، ހަގީގަތަކީ މީ. ދުވަހު މަސައްކަތުން ލިބޭ އާމްދަނީއަކުން އެ ދުވަހެއްގެ އާއިލީ ބޭނުންތައް ފުއްދަމުން އައި އެތައް ބައެއްގެ ހަތަރު އުދަރެސް ފެނުޖެހި ގޮތް ހުސްވި. ހާލަތު ގޯސްވި ނުދީ ހިފެހެއްޓުމަށް ދައުލަތުން ކުރަންޖެހުނު ޚަރަދުތައް ގުނާލަންޖެހުނީ ހާހުން، ލައްކައިން، މިލިއަނަކުން ވެސް ނޫން، އާދެ، ބިލިއަނުން. މީ ގައުމަކަށް ކިހާ ބޮޑު ބުރަޔަކަށް ވާނެ ކަމެއްކަން މިއަދު އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ކުރަން އުނދަގޫވެދާނެ. ގިނަ މީހުން ދިރިއުޅުމުގެ ކަންކަން ހަމަޖައްސަނީ ވަޒީފާގެ އިތުރުން ވެސް އަމިއްލަ ކޮންމެވެސް މަސައްކަތެއް ކޮށްގެން ހޯދާ ފައިސާއިން. ވަޒީފާޔަކަށް ގޮސްގެން އާމްދަނީ ލިބުނު ކަމުގަ ވިޔަސް، ޚާއްޞަކޮށް މާލޭގަ ދިރިއުޅޭ އާއިލާތަކުން ޚަރަދު ބަރަދު ހަމަޖެއްސުމަށްޓަކާ އަމިއްލަ މަސައްކަތެއް ނުކޮށް ފަރުޖެއްސޭނެ ގޮތެއް ނޯވޭ. ކޮވިޑްގެ ފުރަބަންދުގަ ގޭތެރޭގަ އާމްދަނީ ހޯދުމުގެ މިފަދަ ދޮރުތައް ބަންދުވެ، ފުރަބަންދަށް ފަހުވެސް މިއުޅެނީ އަދިވެސް އަރައިނުގަނެވިގެން. ރައްކާކުރެވިފައިވާ މާގިނަ ފައިސާތަކެއް އަޅުގަނޑުމެންގެ އަތްމައްޗަކު ނުހުރޭ. އެއްކޮށް އަތްމަތި ހުސްވެ، ހާލަތު އިންތިހާޔަށް ދިޔައީ ގޯސްވެގެން. އަޅުމެންގެ މިހާރުގެ ދިރިއުޅުމުން މި ބަދަލު ކިތަންމެ ނުދައްކާން މަސައްކަތްކުރިކަމުގަ ވިޔަސް، ރާއްޖޭގެ އިޤްތިޞާދަށް މިއައި ލޮޅުން އެހާ އަވަހަށް ހަމަޖެހި، އާއްމު ހާލަތަށް ރުޖޫޢަވެދާނެތޯ މީ ކުރެވޭ ސުވާލެއް. މުޅި ޤައުމަށް ވިސްނާލާއިރު، ޓޫރިޒަމަށް ހެޔޮ ބަދަލު އައިކަމުގަ ވިޔަސް، އެންމެންގެ ދިރިއުޅުމަށް ރަނގަޅު ގޮތްތަކެއް ވުމަށް ނަގާނެ މުއްދަތާމެދު ހަމަގައިމުވެސް އަޅުގަނޑުގެ ސުވާލުތައް އެބަހުރި. މަރުކަޒު ކުރުމުގެ ސިޔާސަތުތަކުގެ ސަބަބުން މާލެ ތޮއްޖެހި، އިޖްތިމާޢީ ބަލިމަޑުކަން ފެތުރި، ރަށްރަށުގެ އާބާދީތައް ތަނަވަސް ދިރިއުޅުމުން މަޙްރޫމްވެފައި އޮތް ހާލަތެއްގަ ކޮވިޑް-19ގެ ބަލިމަޑުކަން ވީ ރިހޭ ފައިމައްޗަށް ފޮއެވެއްޓުން ކަހަލަ ކަމަކަށް. ހައްލު އޮތީ ކިހާ ހިސާބެއްގަ ކަމެއް ނޭނގެ. ނަމަވެސް މިކަމާމެދު ކޮންމެ މީހަކުވެސް ފުންކޮށް ވިސްނާލަން އެބަޖެހޭ. ވެކްސިން އައުމުގެ މަގުމަތީގަ އުޅޭ ވާހަކަ އިވޭ ކޮންމެ ފަހަރަކު ހިތަށް ތަސައްލީ ލިބޭ. ހަމައެއާއެކު ގައުމު މި ވެއްޓުނު ވަޅުގަނޑުން އަރައިގަތުމަށް ކުރާ މަސައްކަތުގަ ފަރުދީ ފެންވަރުގަ އަޅުގަނޑުމެން އެންމެން ވިސްނާންޖެހޭ އެތައް އެތައް ކަމެއް އެބަހުރި. އަޅުގަނޑަކީ އިޤްތިޞާދުގެ ކަންކަން ޢިލްމީ ފެންވަރެއްގަ ހިއްސާކުރެވޭނެ މީހަކަށް ނުވާތީ، މިއަދުގެ އެޕިސޯޑަށް އަޅުގަނޑު ދަޢުވަތުދިނީ އިޤްތިޞާދު ދިރާސާކުރައްވާ ބޭފުޅަކަށާ، ދެމެހެއްޓެނިވި ތަރައްޤީއާ ގުޅޭގޮތުން ވަރަށް ފުންކޮށް ވިސްނާ ފިކުރުކުރާ ބޭފުޅަކަށް. މި ބޭފުޅުންގެ ފުށުން ރާއްޖޭގެ ހާލަތު މިހާރު އޮތްގޮތުގެ ކޮންމެވެސް ތަޞައްވަރެއް ލިބިގެން ދިޔުމަކީ އަޅުގަނޑު ކުރާ އުއްމީދު. އަދި ތިބޭފުޅުންގެ ފިކުރުތަކަށާ ކަންބޮޑުވުންތަކަށް ލުޔެއް ލިބުމަކީ ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑު އެދޭ ކަމެއް. އާދެ، މިއަދުގެ ޝޯއަށް އިންތިޒާރު ކޮށްލައްވާ. އާދެ، ޓޯކް ޝޯ މޮންދުގެ ހަތްވަނަ އެޕިސޯޑަށް ތި އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މިއަދުގެ ޝޯގަ ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތާ، ރާއްޖޭގެ ތަރައްޤީގެ ސިޔާސަތާ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހާލަތު ބައްޓަން ކުރެވިދާނެ ހަމަތަކަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކާލުމަށް އަޅުގަނޑު ދަޢުވަތު އެރުވީ އިޤްތިޞާދު ދިރާސާ ކުރައްވާ ބޭފުޅެއް ކަމުގަވާ އަލްފާޟިލް އިބްރާހިމް އާތިފް ޝަކޫރަށާ، ދިރިއުޅުމުގެ ފެންވަރުގެ ފަރަގު ކުޑަކުރުމަށް އަބަދުވެސް ވަކާލާތުކޮށް، އެކަން ކުރެވިދާނެ ހަމަތައް ދައްކަވަމުން ގެންދަވާ އަލްފާޟިލާ މުނާ މުޙައްމަދަށް. މި ބޭބޭފުޅުންނަކީ މި ދާއިރާތަކުން މަތީ ތަޢުލީމާ ތަޖުރިބާ ހޯއްދަވާފަ ތިއްބެވި ބޭފުޅުން. އާތިފަކީ ސަރުކާރަށާ އަމިއްލަ އެތައް ކުންފުންޏެއް ހިންގެވުމުގަ އެންމެ އިސް ދައުރު އަދާކުރައްވާ ތަޖުރިބާ ލިބިވަޑައިގެން ހުންނެވި ވަރަށް ޤާބިލް ބޭފުޅެއް. މޯލްޑިވްސް އިކޮނޮމިކް ރިވިއުގެ ކޯ-ފައުންޑަރ އަދި ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ ނޫސް މަޖައްލާތަކަށް ވެސް ޢިލްމީ ދިރާސާތައް ލިޔުއްވަމުން ގެންދަވާ، އިޤްތިޞާދީ ދާއިރާއިން ވަރަށް ތަނަވަސް ޚިޔާލުތަކެއް ހިއްސާކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. އިޤްތިޞާދީ ދާއިރާއިން ވަރަށް ފުންނާބު އުސް ބޭފުޅެއް. އަދި މުނާ މުޙައްމަދަކީ ތާރީޚާ ތަފާސް ހިސާބުގެ ބޮޑެތި ދިރާސާތަކަށް ބިނާކޮށްފައިވާ ފަޅު އަލި ރަން މުތް ނަމުގަ ވަރަށް މުހިއްމު ފޮތެއް ނެރުއްވާފައިވާ ބޭފުޅެއް. މި ފޮތުގަ ކިޔާދީފައިވަނީ ވަރަށް ހިތި އެކަމަކު މުހިއްމު ހަގީގަތްތަކެއް. އަމިއްލަ ގައުމުގަ އަމިއްލަ ވަޒަން ދޫކޮށް، މާލޭގަ އިންތިހާއީ ދަތި ހާލުގަ އުޅެންޖެހިފަވާ މަޖްބޫރީ ހިޖްރަވެރިންގެ ހާލުގެ ދުލުން އެތައް ކަމެއް މި ފޮތުގަ ބަޔާންކޮށްދީފަވޭ. މުނާ ގަބޫލުކުރައްވާ ގޮތުގަ މާލެ ތޮއްޖެހުމުގެ އެންމެ ބޮޑު ސަބަބު ކަމުގަވާ ރަށްރަށުން މާލެއަށް ހިޖްރަކުރަން މަޖްބޫރުވާ ސަބަބުތައް ކުރިމަތި ކުރުވީ ހަމަ ދައުލަތުން އަދި ސަރުކާރުތަކުން. މީގެ އިތުރުން މުނާއަކީ މިވަގުތު ލޭންޑް ސީ މޯލްޑިވްސްގެ ނަމުގަ އެންޖީއޯއެއް އުފައްދާ އެ ޖަމިއްޔާގެ ކޯ ފައުންޑަރެއްގެ ހައިސިއްޔަތުން މުޖްތަމަޢު ބާރުވެރި ކުރުމަށާ، އަންހެނުންނަށް ފުރުސަތުތައް އިތުރު ކުރުމަށާ، ޖުމްލަ ގޮތެއްގަ ދުޅަހެޔޮ ފުދުންތެރި މުޖްތަމަޢަކަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ހެދުމަށް މަސައްކަތް ކުރަމުން ގެންދަވާ ވަރަށް ހީވާގި ކަނބަލެއް. އަދި އާތިފާ މުނާ އެކުވުމުން ކޮވިޑްގެ މި ހާލަތާ ގުޅިގެން އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ހާލަތު އާރާސްތުކޮށް ނެގެހެއްޓުމަށް ކުރަންހުރި ގިނަ ކަންކަމުގެ ތެރެއިން ކޮންމެވެސް މިންވަރެއް ވަރަށް ޞަރީޙަކޮށް، ވަރަށް ތިލަކޮށް ބަޔާންކޮށްދެއްވާނެ ކަމުގަ އަޅުގަނޑު ޔަޤީންކުރަން. ވަރަށް ބޮޑަށް ޝުކްރިޔާ އިނގޭތޯ ތިބޭފުޅުން މިކޮޅުގަ އަޅުގަނޑާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ވަޑައިގެންދެއްވި ކަމަށްޓަކާ. އަޅުގަނޑު މިއަދު މި ދައްކާލަން އުޅޭ ވާހަކަޔަކީ ހަގީގަތުގަ މި ކޮވިޑާ ގުޅިގެން އަޅުގަނޑުމެންގެ ހާލަތަށް މި އައި ނުރަނގަޅު ބަދަލުތައް. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މިކަމުގަ އަޅުގަނޑުމެން އުޅެމުން ދާތާ. އަހަރެއްހާ ދުވަސް ގާތްގަނޑަކަށް މި ވެގެން ދިޔައީ. ދިޔައިރު އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އަޅުގަނޑަކީ ދެން އިޤްތިޞާދީ މީހެއް ނޫން، އެހެންނަމަވެސް އަޅުގަނޑަށް ވެސް އޭގެ އިމްޕެކްޓް ހަމަ ވަރަށް ބޮޑަށް އައިސް އަޅުގަނޑުގެ ދިރިއުޅުމަށް ވެސް. އަދި އަޅުގަނޑުގެ އިތުރުން އަޅުގަނޑުގެ ރައްޓެހިންނާ އަޅުގަނޑު ދަންނަ މީހުންނާ މި އެންމެންނަށް ވެސް ދިރިއުޅުމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސް. ބައެއް މީހުން އެމީހުންގެ ވިޔަފާރިތައް ހުއްޓާލާ ފިހާރަތައް ބަންދު. މިއަދު ހެނދުނުވެސް އަޅުގަނޑު މަޖީދީމަގުން ހުރަސްކޮށްލިއިރު ފަސް ފިހާރަ އެބަ ހުސްކުރޭ. މީގެން އެބަ ދައްކުވައިދޭ އަޅުގަނޑުމެންގެ ހާލަތު. ހަމަ އެގޮތަށް އަޅުގަނޑުގެ ބައެއް ރައްޓެހިން ރަށްރަށުގަ ލޯންޗު ދުއްވާ މީހުން އެމީހުންގެ ލޯންޗުތައް އެހެލާފަ އެމީހުން މަހަށް މިހާރު ދަނީ. ކިޔަވައިދޭން ގޭގެއަށް ޤުރުއާން ކިޔަވައިދޭން ދާ މީހުން އެމީހުން ގޭގެއަށް ނުވަދެވޭތީ މިހާރު އެހެން މަސައްކަތްތައް ގޭގަ ހެދިކާ ހަދައިން ވިއްކާ މީހުން އެބައުޅޭ. މިހެން ގޮސް އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ހަމަ އަޅުގަނޑުމެން ހީވެސް ނުކޮށް އޮތް ބައިވަރު ބަދަލުތައް އައިއްސި. މިކަންކަން ކިހާ ދުވަހަކަށް ދެމިގެން ދާނެތޯޔާ މި ހާލަތު މި އައީ ކުއްލިއަކަށް ކަމަށް ވާތީ، އެއްވެސް ސަރުކާރަކުން ވެސް، އަމިއްލަ ފަރުދުން ވެސް، ޖަމިއްޔާއަކުން ވެސް އެއްވެސް ބަޔަކު ތައްޔާރު ނުވެ އޮތް ހާލަތަކަށް ވާތީ، މިކަމުން އަރައިގަތުމަށް އަޅުގަނޑުމެން ވިސްނުން ގެންގުޅެންވީ ގޮތާ، އަދި މިކަމުން އަރައި ގަނެވޭނެތޯ، ގަނެވޭނެންޏާމު އަޅުގަނޑުމެންގެ އަމަލުތައް ބައްޓަން ކުރަންވީ ކިހިނެއްތޯ؟ އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު މިއަދުގެ ޝޯގަ ވާހަކަ ދައްކާލަން ވަރަށް ތިލަކޮށް ވަރަށް އާދައިގެ ބަހުރުވައިން ދައްކާލަން ބޭނުންވާ ގޮތަކީ. އާތިފް ވަރަށް ރަނގަޅު މިއަށް ކޮންމެސް ވަރެއްގެ ސުރުޚީއެއް އަޅުވާލަދެއްވިޔާ ފެށުމުގެ ގޮތުން. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ގާތްގަނޑަކަށް ހަމަ އެންމެ ސިނާއަތެއްގެ މައްޗަށް ކޮށްލަން ހުރި. އިނގޭތޯ؟ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ މައްޗަށް ކޮށްލަން ހުރި. އަޅުގަނޑުމެންގެ މި ރަސްމީ ގޮތުން 24%. މި ޖީޑީޕީގެ 24% ރަސްމީ ގޮތުން. އެކަމަކު ދެން ހުރި ސިނާއަތްތައް މިސާލަކަށް ޓްރާންސްޕޯޓް. ޓްރާންސްޕޯޓުގެ އެ ބޮޑު ދައުރަކީ ރިސޯޓްތަކަށް، ދުރު ރިސޯޓްތަކަށް މީހުން އުފުލާދިނުން. މި ދަނޑުވެރިކަމަށް ބެލިޔަސް، މަސްވެރިކަމަށް ބެލިޔަސް، އެ ސިނާއަތްތަކުން އުފައްދާ އެއްޗިތަކަކީ ވެސް އަލުން ވެސް ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ފީޑް ކުރާ، އެއާ ގުޅިފަ ހުރި. އެހެންވީމަ، ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ހަކަތައިން މި އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހިނގަނީ. މި އެންމެ އެއް ސިނާއަތެއްގެ މައްޗަށް އިޤްތިޞާދު ބައްޓަން ކުރަން ނުވާނެ ކަމުގެ ވާހަކަ އެންމެން ވެސް ވަރަށް ހަރު އަޑުން ދައްކާ. ކަމެއް ދިމާވާ ކޮންމެ ފަހަރަކު އަޑު ގަދަވެ، މި ބުން ހިފާލާނެ. މި އެކަމަކު ހަމަ ވަރަށް އަވަހަށް އަނެއްކާވެސް ހަނދާން ނެތޭނެ. އެހެން އުޅެމުން އަޅުގަނޑުމެން ދުވަސް ގުނަމުން މި އައިއިރުގަ އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވަނީ މި ކޮވިޑް-19ގެ، ދެއްތޯ؟ ކޮވިޑް-19ގެ މި ނުރައްކާތެރި އަދި އެހާ އުނދަގޫ މި ކަންތައްތަކާ ކުރިމަތިލާން ޖެހެނީ. ދެން އިނގިރޭސި ބަހުން ބޭނުންކުރާ މިސާލު ބަހެއް އޮންނާނެ. މި ދިޔަވަރު ހިކިގެން ދާއިރުގަ، ދިޔަވަރު ހިކިގެން ދާއިރުގަ މި، ދެން މި ދިވެހި ބަހުން ގެންނާއިރުގަ މިހެން ބުނަން ޖެހެނީ. ފަށަން ޖަހާނެ މި، ފަށަން ޖަހާނެ ބިންމަތީގަ. ހުރިހާ ވައްތަރެއްގެ، ހުރިހާ ސައިޒެއްގެ އޮޑިއެއްގަ ވެސް. ދެން އަޅުގަނޑުމެންގެ ބަނދަރުތައް ނޫނީ ފަޅުތައް ހުންނަނީކީ އެހާ ދިގުކޮށް ނޫން ކަމުގަ ވެސް ދިޔަވަރު މިހެން ދަމާގަނެގެން ދާއިރުގަ ބޮޑެތި ބޯޓު ފަހަރު ކުރީގަ ހިކޭނެ. ދެން އެކަމް ފަހަތުގަ ހުރި ކުދި ދޯނި ފަހަރާ މި އަނެއް ބޮއްކުރާތަކާ ހުރިހާ އެއްޗެއް ހިކެމުންނޭ ބިންމަތީގަ ފަށަން ޖަހަމުން، ފަށަން ގުޑަމުން އެގޮތަށޭ ދާނީ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގަ މި ފަތުރުވެރިކަމަށް ބަރޯސާވެފަ އޮތް ވަރުން، ފަތުރުވެރިކަން ހަމަ އެއްކޮށް ހުއްޓުމަކަށް އައިމަ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ހުރިހާ ހަރަކާތެއް ދިޔައީ މި ދެންނެވި ގޮތަށް މި ބިންމަތީގަ ފަށަން ޖަހަމުން އަންނަ. އެހެން އެއްކޮށް އިޤްތިޞާދީ ދިރުމަށް ހުއްޓުން އައި. ދެން އަނެއް ރަސްމީ ތަފާސް ހިސާބުތަކުގަ ބުނަނީ 45,000 މުވައްޒަފުންނޭ ރިސޯޓްތަކުގަ ތިބި. އެކަމަކު އެއީ ވެދާނެ ރިސޯޓްތަކުގަ އެކަނި ވަޒީފާ. އެކަމަކު ރިސޯޓްތަކުގަ، ރިސޯޓްތަކަށް މީހުން ގެންގޮސްދީގެން، ރިސޯޓްތަކަށް އެއްޗިހި ވިއްކާގެން، މި ޓްރެވަލް އެޖެންސީތައް ހިންގި މީހުންނާ، މި ލޯންޗް ފަހަރު ދުއްވި މީހުންނާ، މި ފަތުރުވެރިން ޑައިވިންގަށް ގެންދިޔަ މަހަށްގެ، މި ހުރިހާ އެންމެންނަކީ ވެސް ފަތުރުވެރިކަމުގެ އިންޑަސްޓްރީގެ މީހުން. އެ ބަރޯސާވާ މީހުން. އެ ބަރޯސާވާ މީހުން. މި އަނެއް ކާބޯތަކެތި އެތެރެކޮށް ވިއްކާ ޑިސްޓްރިބިއުޓް ކުރާ އެންމެންނަކީ ވެސް ފަތުރުވެރިކަމަށް. އެހެން އަޅުގަނޑުގެ ގަބޫލު ކުރާ ގޮތުގަ 45,000 މީހުންނެއް ނޫން. އެއަށްވުރެ މާ ބޮޑުވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރަނީ. އޯވަ މި 60، 75%އަށް ވުރެ މަތިވާނެ އަޅުގަނޑުމެންގެ ވަޒީފާ އަދާކުރާ މީހުންގެ ތެރެއިން އެ މީހެއްގެ ވަޒީފާ ނޫނީ އިންކަމްއަށް ބުރޫ ނާރާ ހަމައެކަނި މީހުންނެއް ނޫން. އެއިން ކޮންމެ މީހެއްގެ އާއިލާއެއް. އެހެންވީމަ އެ ގޮތަށް ދިމާވެގެން މި ދިޔައީ. ދެން އަޅުގަނޑު އަދި އެއްވާހަކަ ދަންނަވަން ބޭނުން، މިކަހަލަ ކަންތަކަށް ހަމައެކަނި އެއް ސިނާއަތަކަށް ބަރު ވެގެން އަޅުގަނޑުމެން އެއްފައިމަތީގަ އިޤްތިޞާދު ހިފަހައްޓައިގެން ތިބޭ ކަމަށް ވަންޏާ ހަމަ ކޮންމެ މީހަކު ނަމަވެސް ވަރުބަލިވާނެ ދެއްތޯ އެއްފައިމަތީގަ އުޅެން އުޅެން. އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ ސޯޝަލް ސެކިއުރިޓީ ނިޒާމެއް ނެތި. މާނަޔަކީ މި އަންއެމްޕްލޯއީ ވާ ދުހު އެއްވެސް ސަބަބަކާ ހުރެ މި ކަހަލަ އިޤްތިޞާދީ ޕެންޑެމިކަކާ ދިމާވެގެން އިޤްތިޞާދު ތަޅުލެވޭ ދުހު ނޫނީ ބަލި ހާލެއްގަ ނަމަވެސް އަންއެމްޕްލޯއިމަންޓަށް ދާ ދުހު އެމީހާގެ ސޯޝަލް ސެކިއުރިޓީ ނިޒާމަށް މިހާރު މިދޭ ކޮންމެސް އެލަވަންސެއް އެބަދޭ ނޫންތޯ 5,000. އެކަހަލަ ނިޒާމެއް ވެސް އަޅުގަނޑުމެންނަށް މި ބައްޓަން ކުރެވިފަ ނެތި، ގާއިމް ކުރެވިފަ ނެތި. އެހެންވެ މި ދެ ކަންތައް އެކުވެގެން އަޅުގަނޑުމެންނަށް މިހާ ބޮޑަށް މީގެ އަސަރު މިހާ ބޮޑަށް ކޮށްގެން މި ދިޔައީ. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ މި އިންކަމް ސަޕޯޓް އެލަވަންސްގެ ގޮތުގަ ދައުލަތުގެ ބަޖެޓުން 1.6 ބިލިއަން އެހާކަން ހާވަރު މިހާރު ޚަރަދު ކޮށްފި. މީ ވަގުތީ ހައްލެއްގެ ގޮތުގަ ކަމަށް އަޅުގަނޑު ދެކެނީ. ތި ވިދާޅުވި ކަހަލަ ސޯޝަލް ސެކިއުރިޓީ ނޫނިއްޔާ އޭނައަށް ސަޕޯޓް ދެވޭނެ ނިޒާމެއް ކަނޑައެޅިފަ ނެތުމަކީ އަޅުގަނޑު ހީވަނީ މިކަހަލަ ދެރަ އަދި ނިކަމެތި ހާލަތެއްގަ ދައުލަތުން ވެސް އެ ބުރަ އުފުއްލަން ޖެހުނު އެއް ސަބަބު ކަންނޭނގެ. ދެއްތޯ؟ މުނާ ވިދާޅު ދެއްވާނަންތޯ މި މައިގަނޑު ގޮތެއްގަ މިކަހަލަ ހާލަތްތަކުގަ އިޖްތިމާޢީ އަޅުގަނޑުމެންގެ ފޭރާން ވަރަށް ބޮޑުތަން އެބަ ދޭ ދަށްވެގެން އެކި ގޮތްގޮތުން އިނގޭތޯ؟ އިޖްތިމާޢީ ގުޅުންތަކަށް ވެސް އަސަރު ކުރޭ އެބަ. އަޅުގަނޑުމެންގެ މި ކޮވިޑް-19އާ ގުޅިގެން މުޖްތަމަޢަށް މިއައި ބަދަލާ ގުޅިގެން އިނގޭތޯ؟ ލޮކްޑައުންގަ ވަރަށް ގިނަ ބަޔަކު ވަރަށް ގިނަ ދުވަހު އަހަރެއްހާ ދުވަސް މި ތިބެން ޖެހުނީ އަޅުގަނޑުމެންގެ އޭރު އޮތް ގުޅުންތައް ބަދަހި ނުކުރެވި. ދެއްތޯ؟ މުޅިން އެހެން ގޮތަކަށް އެ ގުޅުން ބަދަހި ކުރަން ޖެހިފަ. އިޤްތިޞާދީ ނަޒަރަކުން ބަލާއިރު، މި އިޖްތިމާޢީ ފޭރާން މި ގުޅުން ކުރިއަށް އޮތްތަނުގަ ނަގަހައްޓާ ދެމެހެއްޓޭނީ ކޮން ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތަކާ ވިސްނުން ބަހައްޓައިގެން ކަމަށްތޯ ޤަބޫލު ކުރެވެނީ؟ މިހާރު އަނެއް އަޅުންކީ އަބަދުވެސް އެއްކަލަ މި އަތޮޅުތަކާ މާލެއާ މި އޮންނަ އަނެއް ތަރައްގީގެ ފަރަގު ދޮއްތޯ ނައްތާލާށޭ ކިޔައިގެން ވަކާލާތުކޮށް އެއަށް ލިޔެ ހަދާ މީހެއް އިނގޭތޯ. ދެން މި އިޖްތިމާޢީ ގުޅުންތަކުގެ ވާހަކަ ވިދާޅުވީމަ، މިސާލަކަށް ވަރަށް ގިނަ ބަޔަކު ރަށްރަށުގެ ބަޔަކު މާލެއަށް މި އައިސް ހިޖުރަކޮށްގެން އުޅެން މި ޖެހެނީ ދޮއްތޯ. އެހެން އަތޮޅުތަކުގެ ބޭފުޅުންނަށް މި އިޖްތިމާޢީ ގުޅުން ވަރަށް ހީނަރުވެފަ އޮންނާނެ ފުރަތަމަ އެއްކަމަކަށް އިނގޭތޯ. ދެން އަނެއްކަމަކީ މިސާލަކަށް ރިސޯޓްތަކުގަ މަސައްކަތްކުރާ މުވައްޒަފުން ދޮއްތޯ. ރިސޯޓްތައް މިހާރު އިކޮނޮމީ ސްޓްރަކްޗަރ ކުރެވިފަ ހުންނަ ގޮތުން ވަކިން އެބޭފުޅުން އެ އުޅުއްވަނީ މަސައްކަތުގަ ދޮއްތޯ. ކުރީގަ ވެއްޖާ މަހަށް ގޮއްސަ އާދެވޭނެ. އެހެންވީމަ އިޖްތިމާޢީ ގުޅުންތައް އަޅުމެންގެ ތެރޭގަ އެހާ ރަނގަޅުވާ ކަހަލަ ގޮތަކަށެއް ނޫން އަޅުމެންގެ އިޤްތިޞާދު ބައްޓަން ވެފަ މި އޮތީކީ. ދެން މި ދެންނެވި ގިނަ ފިރިހެން ބޭފުޅުން މި އުޅުއްވަނީ ރިސޯޓްގަ ދެންމެ ވިދާޅުވިހެން. ދެން އެހެންވީމަ މި އަޅުމެންގެ އިޤްތިޞާދު އެބަ ޖެހޭ ބަދަލު ކުރަން އަޅުމެން ހުރިހާ ރައްޔިތުންނަށް ވެސް އަނެއް އިޖްތިމާޢީ ގުޅުންތައް މިބުނީ ގުޅުންތައް ބާއްވާ އަދި ޖަމާޢަތަށް އެމީހުން އެ އޮންނަ ހައްގު ޖަމާޢަތުގެ ކަންކަމުގަ ބައިވެރިވުމާ، ޖަމާޢަތުގެ ކަންކަން ރަނގަޅު ކުރުމަށާ، އެކަންކަމަށް އޮންނަ ހައްގުވެސް ނުގެއްލޭނެ ގޮތަކަށް، އަނެއް މި އިޤްތިޞާދު ބައްޓަން ކުރަން އިނގޭތޯ. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް މި އަނެއް އަޅުމެން އެބަ ޖެހޭ އަނެއް މި ވިދާޅުވި އިކޮނޮމީ އަނެއް ޑައިވަރސިފައި ކުރަން ދޮއްތޯ. ދެން އަނެއްކޮޅުން އަޅުމެންނަށް އެބަ ޖެހޭ މި އަނެއް މި ދަންނަވާ ސްޓްރަކްޗާތައް ވެސް މި ގުޅުންތައް ދެމެހެއްޓޭނެ ކަހަލަ ގޮތަކަށް، އާއިލީ ގުޅުންތައް ވެސް ނުގެއްލޭނެ ކަހަލަ ގޮތަކަށް ބައްޓަން ކުރަން. ފެމިލީ މި އޭސް އެ ޔުނިޓް އަނެއް ހަލާކު ނުވާނެ ކަހަލަ ގޮތަކަށް އަޅުމެންގެ އިޤްތިޞާދު އެބަ ޖެހޭ ބައްޓަން ކޮށް، އަޅުމެންގެ ތަރައްގީގެ ދެން ފަލްސަފާ ނުވަތަ ތަރައްގީ ވެސް މި ދާ މިސްރާބު އެބަ ޖެހޭ ބަދަލު ކުރަން. ސެންޓްރަލައިޒް ކުރުން، މަރުކަޒު ކުރުން، އިޤްތިޞާދު ވިޔަސް މަރުކަޒު ކުރުން، އަދި ސަރުކާރު ވިޔަސް މަރުކަޒު ކުރުމާ އެބަ ޖެހޭ ދުރުހެލިވާން. އެ ޖަމާޢަތާ އެބަ ޖެހޭ އިޤްތިޞާދާ ވެސް ގުޅުވާލަން، ގަވަނަންސް ނުވަތަ މި ހިންގުމާ ވެސް ޖަމާޢަތާ ގުޅުވާލަން އެބަ ޖެހޭ. ދެން އެކަހަލަ މިސްރާބަކަށް ހުރިކަން އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. އެހެން ނަމަވެސް، އަމަލީ ގޮތުން އެކަންކަން އަނެއް ބަދަލު ކުރުމަށް މިހާރު އަނެއް އެ ކަމުގެ މާހިރުން އެ ދެއްވާ އިރުޝާދުތަކަށް ކިހާ ވަރަކަށްތޯ އަނެއް އަމަލު ކުރެވޭނީ ކަމާބެހޭ ހުރިހާ ފަރާތްތަކުން ވަކި ގަވަމެންޓެއް ވެސް ނޫން އިނގޭތޯ. އަމިއްލަ ފަރާތްތަކުން ވެސް އެކަމަށް މަސައްކަތް ކުރަން ޖެހޭ، ބިޒްނަސްމަނުން ވެސް މަސައްކަތް ކުރަން ޖެހޭ. މިސާލަކަށް އާތިފްމެން އެ ދައްކާ ވާހަކައެއް ދޮއްތޯ. އެކަން އެބަ ޖެހޭ ބަދަލުވާން. އެހެން އެ ގުޅުންތައް ވެސް އަޅުމެންނަށް މި ދެމެހެއްޓޭނެ މި އައި ބަދަލުން ވެސް ޝޮކަކަށް ނުވާނެ އަޅުމެންގެ އިޤްތިޞާދީ ސްޓްރަކްޗާ ރަނގަޅަށް އޮތްނަމަކަށް. މި ގައުމުގެ އެންމެ އިސްވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ދާދި ފަހުން ފާހަގަކުރައްވައިފި ލާ މަރުކަޒު ކުރުމުގެ މުހިއްމުކަން އަދި ކިރިޔާ ވިސްނިވަޑައިގަތީ. އިނގޭތޯ މި އަޅުގަނޑަށް ވެސް ހީވަނީ އެއްކަލަ މި ހާލަތުގަ އަދި އަމުދުން ކޮވިޑް އައުމާ ގުޅިގެން އަޅުމެންގެ ދަތުރުފަތުރާ މި ބައްދަލުވެ އުޅުމާ އުނދަގޫތައް ކުރިމަތިވުމުން ޚާއްޞަކޮށް ރަށްރަށުގަ ތިބި މީހުންނަށް ވަރަށް ދަތި އުނދަގޫތަކާ ކުރިމަތިވި. ދެއްތޯ؟ ތި ވިދާޅުވި ގޮތަށް މި މަރުކަޒުކޮށްގެން އަޅުމެން ހުރިހާ ކަމެއް އެއްތަނެއްގަ މި ޚިދުމަތް ފޯރުކޮށްދޭ ގޮތުން އޮތް އޮތުން ބަދަލު ކުރުމުގެ ފައިދާ ހަމަ ގައިމުވެސް މި ދަނޑިވަޅުގަ ފާހަގަވެގެން ދިޔަ، ފެނިގެން ދިޔަ. އާތިފް މި އެޑް ކޮށްލަވަން އެބައޮތްތޯ އެއްޗެއް މި ލާމަރުކަޒު ކުރުމުގެ މުހިއްމުކަމަށް؟ މި އަޅުގަނޑު ހިތަށް އަރާ އަދި މިފަހަރު އަޅުގަނޑުމެން މި ކުރިމަތިލީ އަދި މިހާރުވެސް މި ތަޖުރިބާ ކުރަމުން މިދާ ކަންތައްތަކުގަ އަދި އެބައާދޭ އެހެން ކޮމްޕޯނަންޓެއް. މިހާރު އިޤްތިޞާދީ ދަތިކަމަކާ އަޅުގަނޑުމެން ކުރިމަތިލާފާނެ މި ބޭރު ގައުމުގަ އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމުގެ ތަންކޮޅެއް ކުރީގަ މި ޔޫރަޕްގެ ކޮންމެސް ގައުމެއްގަ އަލިފާން ފަރުބަދަ އެއް ގޮވައިގެން މި ޔޫރަޕްގެ ވަކި ހިސާބުތަކެއްގަ ބޯޓު ދަތުރު، މި މަތިންދާ ބޯޓުތަކަށް ދަތުރު ނުކުރެވިގެން މި ޓޫރިޒަމްއަށް ކޮންމެސް ވަރެއްގެ ހުއްޓުމެއް އައި. ސުނާމީގަ އަޅުގަނޑުމެންގެ، ސުނާމީއާ ގުޅިގެން އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމަށް ހަމަ ވަރަށް ބޮޑު، އެކަމަކު މިފަހަރު އަޅުގަނޑުމެންނަށް ދިމާވި އަދި އެހެން ކަމެއް ވެސް. އިނގޭތޯ؟ ކުދި ތަންތަންކޮޅުގަ ބަންދުވެފަ ތިބެން ޖެހޭ. އަދި ޚާއްޞަކޮށް މާލޭގަ ދެން ރަށްރަށުގަ ވެސް ހަމަ ގާތްގަނޑަކަށް އެ ހާލުކަން. އެކަމަކު މާލެ މި ހިޖުރަ ކުރި ދެއްތޯ ވަޒީފާއަށްޓަކާ. މި ވަޒީފާއެއް ހޯދުމަށްޓަކާ، އާމްދަނީ ލިބިގަތުމަށްޓަކާ ބަޔަކު ކަޑަތު ކޮށްފާނެ ކިތަންމެ ގަދަ ކަނޑެއްވެސް. ކިތަންމެ އުނދަގޫ ބޯޑަރެއް، ކިތަންމެ ނުރައްކާތެރި ބޯޑަރެއް މި ހުރަސްކޮށްފަވެސް، ވަޒީފާ ހޯދާ އާމްދަނީ ލިބިގަނެ، އާއިލާ ގެންގުޅުމުގެ މަގު ހޯދުމަށްޓަކާ މީހުން ދަތުރު ކުރާނެ. މާލެ މީހުން ހިޖުރަ ކުރީ އެ ސަބަބުތަކަށް ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު. މި ލޮކްޑައުން، މިފަހަރު މި ކުރިމަތިވި މި ޕެންޑެމިކެއް ވީމަ، ލޮކްޑައުންކޮށް މަގުމައްޗަށް މީހުން ނުކުތުން، ގޭން ނުކުތުން މަނާކޮށް. ގޭން ނުކުތުން މަނާ ކުރީމާ އަދި ދިމާވި މި އިޤްތިޞާދީ ދަތިކަމުގެ އިތުރަށް އަދި ކިތަންމެ ބައިވަރު މި އިންކަމް ސަޕޯޓެއް ކިތަންމެ ބޮޑެތި އަދަދުން ދެއްވި ކަމުގަ ވިޔަސް ތަންކޮޅެއްގަ ބަންދުވެފަ. އަދި މި ކަހަލަ ގިނަ ތަންތަނަކީ ވެންޓިލޭޝަން ވެސް ރަނގަޅު ތަންތަނެއް ނޫން. ކައްކާ ކެއުމުގެ ކަންތައް ވެސް ހަމަ ގާތްގަނޑަކަށް ލިވިން ރޫމްގަ ހުރިހާ ކަމެއް ކުރަމުން ގެންދިޔަ މި ނިދުމުގެ ފެސިލިޓީސް ވެސް ފުރިހަމަކޮށެއް ނޫން ހުންނަނީ. އެހެންމަ މިފަހަރު އަޅުގަނޑުމެންނަށް ކުރިމަތިވި މި ދެބައި އެކުގަ. އޭގެ ސަބަބުން މި ތަހައްމަލް ކުރަން ޖެހުނު އިޤްތިޞާދީ ދަތިކަމުގެ އިތުރަށް ނަފްސާނީ އެތައް އުނދަގޫތަކެއް ހަމަ ބަންދުގަ ތިބި އެންމެން ތަހައްމަލް ކުރަން ޖެހުނު. މި ދެބައި އެކުވެގެން މިފަހަރު އަޅުގަނޑުމެންނަށް މި މާ ބޮޑުކޮށް މި ކަންތައް މި އައީ. އެއީ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު އިތުރު ކޮށްލާނަމޭ އެތަންކޮޅު. މި އަޅުގަނޑުމެންގެ ހާލަތު ދެން ވަރަށް ރަނގަޅަށް ސިފަކޮށްދެއްވައިފި. އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުގަނޑުމެންގެ އާއްމު މުސާރައެއް ލިބޭ މީހަކު އެ މުސާރައިން ކުރާ ކަންތައްތަކަށް ބަލާލާއިރު، އިނގޭތޯ، ޒުވާނެއްގެ ނަޒަރުން ވިސްނާއިރު ވެސް މި އޭނަ އެ ލިބޭ މުސާރައިން އޭނަ ސައިކަލަށް ފައިސާ ދައްކާ، އަދި ބައެއް ސްކީމްތަކުގަ ބައިވެރިވެގެން ނަގާފަ ހުންނަ އެއްޗެއް ވެސް ފައިސާ ދައްކާ، އާއިލާއަށް ވެސް ކޮންމެސް ވަރެއް ޚަރަދު ކުރޭ، ކޮފީއަށް ވެސް ކޮންމެސް ވަރެއް ޚަރަދު ކުރޭ. އެކަމު ފަހަށް ރައްކާ ކުރުމުގެ ވިސްނުމެއް ހަމަ އެއްގޮތަކަށް ވެސް ގިނަ ޒުވާނުންނެއް ނުގެންގުޅޭ އަޅުގަނޑު ބުނާނީ. އިނގޭތޯ؟ އެ ސަބަބާ ހެދިކަމަށް މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް ލަފާ ކުރެވެނީ ބައެއް އާއިލާތައް ހަމަ މާލޭގަ ދިރިއުޅެން އައިސް ތިބި، ގިނަ ދުވަހަށް ދިރިއުޅެން އައިސް ތިބި މީހުން ހަމަ މާލެ ދޫކޮށް އަނބުރާ ރަށަށް ހިޖުރަ ކުރަން ވެސް ޖެހުނު މި ދަނޑިވަޅުގަ. މި ހާލަތުގަ މިކަހަލަ ކަމެއް އަދިވެސް ކުރިމަތި ނުވާނެކޭ ދަންނަވާކަށް ހަމަ ނުވާނެ. ދެއްތޯ ހަމަ ކުއްލިއަކަށް ކުރިމަތި ވެދާނެ. އާތިފް، އިޤްތިޞާދު ދިރާސާ ކުރައްވާ ބޭފުޅަކަށް ވެފަ އަދި މި ކަމުގެ ތަޖުރިބާ ލިބިވަޑައި ހުންނެވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން ދެއްވާނެ ލަފަޔަކީ ކޮބާތޯ؟ މިހާރު މި އަޅުގަނޑުމެންނަށް މި ލިބުނު ފިލާވަޅުގެ އަލީގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރަންވީ ގޮތަކީ ކޮބާތޯ މިހާރު؟ މި އަޅުގަނޑަށް އިނގޭ އިނގޭތޯ ވަރަށް މި ބައެއް ބޭފުޅުން ވިދާޅުވާނެ، މި ތިބުނާ ވަރަކަށް މި ސޭވް ކުރެވޭނެ ލާރިއެއް ނުލިބޭ. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިހާރު ކޮށްފަ ހުރި ދިރާސާތަކުގެ އަލީގަ އެބަ އިނގޭ 8000، 9000 ރުފިޔާ ނުލިބެނީހޭ. މި އަދި އަމްދުން 2.5، އާއިލާގެ 2.5 މީހުން، ދޭކަށްވުރެ ގިނަ މީހުން އާމްދަނީއެއް ހޯދަން އާއިލާއެއް ގެންގުޅެވެނީ މި އެ އެވްރެޖް އިންކަމްގެ ގޮތުން ބަލާއިރުކޮ. އެހެންވީމަ ނުހުރޭ މި ފަހަށް ރައްކާ ކުރާނެ. މި ވަރަށް ފަސޭހައޭ އެހެން ބުނަން. އެކަމަކު، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ފަހަށް ރައްކާ ކުރުމަކީ އާދައެކޭ. މި ދަސް މި ކުޑައިރުއްސުރެ އަޅުގަނޑުމެން ބުނާ ވާހަކައެއް މި ބޮޑުވެގެން އަންނަން ވާނީ އިޤްތިޞާދީ ތަރުބިޔަތެއްގެ ތެރެއިން. އިނގޭތޯ ސްކޫލަށް ގޮސް ހިސާބު ޖަހަން ދަސްވިޔަސް އަދި ނުނިމޭނެ. އިޤްތިޞާދީ ތަރުބިޔަތެއް ދަރިންނަށް އެބަ އުނގަންނާދޭން ޖެހޭ. އޭގެ އެއްކަމަކީ ލިބޭ އެއްޗެއްގެ މައްޗަށް އާއިލާގެ ދިރިއުޅުމާ ޚަރަދުތައް ބައްޓަން ކުރުމާ ފަހަށް ރައްކާ ކުރުން. 100 ރުފިޔާ ސޭވް ކުރެވުނަސް. އިނގޭތޯ؟ އަދި ހަމަ މި ސޭވް ކުރަން، މި ފަހަށް ރައްކާ ކުރަން ފަސޭހަ ގޮތްތައް ވެސް ހުރޭ ހަމަ ގޭގެ މި ގޭގެ މި ކޮމަން ރޫމްގެ މޭޒުމަތީގަ މި ބިއްލޫރި ފުޅިއެއް ބަހައްޓާފަ ދުވާލަކު ރުފިޔާއެއް ލާން ފަރިތަ ކުރިކަމުގަ ވިޔަސް ފެންނަން ހުރެގެން ގިނަވާތަން ފެނުނީމަ އެއަށް އެޅޭ ގޮތް ވެސް ވާނެ. އިނގޭތޯ؟ އެކަހަލަ ކުދިކުދި ކަންތަކުން ރައްކާ ކުރުމަށް އާދަ ކުރުވީމަ، 100 ރުފިޔާ، އަހަރު ނިމޭއިރު 125 ރުފިޔާ ޖަމާ ކުރެވުނަސް، މިހާރު ހުރި ރޭޓްތަކުން މި، އަނެއް، އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑު މުޅިއަކުން ހަނދާނެކޮށް، އެމްޓީސީސީ ކޮންމެސް ތަނެއްގެ ހިއްސާއެއް ގަންނަން ލިބޭ. އިނގޭތޯ؟ އެއީ އެ އާދައިގެ ހިތްވަނީ. މި ބެންކަކީ ވިޔަފާރިއެއް. އިނގޭތޯ؟ ބެންކުތައް އުފައްދަނީ ވިޔަފާރި ކުރަން. އެމީހުން ވިޔަފާރި ކުރަނީ މީހުން ސޭވް ކުރަން ޖަމާކުރާ ފައިސާއެއް. އެގޮތަށް ޖަމާކުރާ ފައިސާ ނެތްކަމަށް ވަންޏާ އެމީހުން ބޭންކުތަކުން ލޯނު ދޭން ޖެހޭނީ ވެސް ކޮންމެސް އެހެން ބޭންކަކުން ނޫނީ ކޮންމެސް އެހެން ތާކުން އަނެއްކާވެސް ލޯނު ނަގާގެން ބޮރޯކޮށްގެން. އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ފައިނޭންސިން ޚަރަދު ބޮޑީ ވެސް، ފައިނޭންސިން ހޯދަން އުނދަގުލީ ވެސް، އަޅުގަނޑުމެންގެ މި ސަރަހައްދަށް ބަލާލި ކަމުގަ ވިޔަސް ސޭވް ކުރުމަށް، ފަހަށް ރައްކާ ކުރުމަށް ހަމަ އެންމެ ދަށުގަ އުޅޭ ގައުމު ކަމަށް ވާތީ. އެހެންވީމަ، ގައުމީ ނަޒަރުން ސޯޝަލް ސެކިއުރިޓީއަށް ތައްޔާރުވުމާ، އިކޮނޮމީ ޑައިވަރސިފައި ކުރުމާ އެކުގަ ހަމަ އާންމު ކޮންމެ ފަރުދަކު ވެސް، އަޅުގަނޑު ވެސް، މުންދު ވެސް، އިނގޭތޯ، މުނާ ވެސް، އެ ފަހަށް ރައްކާ ކުރުމަށް. އޭގެ މާނަޔަކީ، މި 1000ން 15,000ން ލައްކައިން ރައްކާ ނުކުރެވިދާނެ. އެކަމަކު އެ އާދަ ހިފަން ފެށީމަ، ދެން އެ ކަމަށް ފަސޭހަވާނެ. ދެން އަޅުގަނޑުމެންގެ މި ސޮސައިޓީ، މުޅި ދުނިޔޭގެ ވެސް ސޮސައިޓީ މިހާރު ބައްޓަން ވެފަ މިއޮތީ އެޑްވަޓައިސްމަންޓް އެއްޗީގެ ބޭނުން ކޮށްގެން ކޮންސިއުމަރ ސޮސައިޓީއަކަށް. ގިނަ އެއްޗިހި ފޯނު ވެސް ގިނަ ފަހަރަށް ބަދަލު ކުރި ވަރަކަށް ފޯނު ވިއްކާ ކުންފުންޏަށް ރަނގަޅީ ދެއްތޯ؟ އެމީހުން އެ މަސައްކަތް ކުރާނެ. މީހެއްގެ ނިސްބަތުން، އަމިއްލަ މީހެއްގެ ނިސްބަތުން، އާއިލާއެއް ބަލަހައްޓަން ޖެހޭ މީހެއްގެ ނިސްބަތުން، ބަލި މަންމަޔަކަށް ބައްޕަޔަކަށް މާދަން ވެސް މިއަދަށް ވުރެ ބަލިވެދާނެ ކަމަށް ވިސްނާ މީހެއް ގޮތުން ފަހަށް ރައްކާ ކުރެވޭނެ ގޮތް އާދަކުރުމަކީ މިއަދު ވެސް ކުރަން އިއްޔެ ދަސްވެފަ އޮންނަން ޖެހޭނެ ކަމެއް. މާދަމޭ މަޖުބޫރު ކަމެއް. ތިމާ ވެސް މާދަން ބަލިވާނެ. މި މުނާ އަޅުމެންގެ ހާލަތު އިނގޭތޯ މިހާރު މި އޮތް ގޮތުން މި މުނާއަކީ ދެން ޑިވެލޮޕްމަންޓް ދާއިރާގަ ވަރަށް ތަޖުރިބާ ހުންނެވި ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. މި އަޅުމެންގެ އުޅުންތަކާ ގުޅުންތައް މި ކޮން ގޮތަކަށް ބައްޓަން ކުރިއްޔާތޯ، ނޫނިއްޔާމު ސަރުކާރުން ކޮންކަހަލަ ކަންތައްތަކެއް ފަހިކޮށްދިނިއްޔާތޯ، މިހާރު އޮތް ހާލަތުން މީހުންނަށް ކަންކަން ފަހިވެގެންދާނެ. އަޅުގަނޑު މިދެންނެވިހެން މި މަރުކަޒީ ބޭންކް ނޫނިއްޔާމު ބޭންކުތަކުން ވެސް ލޯނު ނަގާ މީހުންނަށް ލޯނު ވެސް ދޫކުރަމުން އެބަދޭ. އެހެންނަމަވެސް އިންޓްރެސްޓް ރޭޓް ހަމަ ވަރަށް ބޮޑު ދެއްތޯ. އެހެންވީމަ މިހާރު ވިސްނަން ޖެހޭ ބައިވަރު ކަންކަން އެބަހުރި. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އަމިއްލަ ފައިމައްޗަށް ތެދުވަން މަސައްކަތް ކުރުމާ، ބޭރު މީހުން މި ގެނެސްގެން ކުރާ ކަންކަން އެމީހުން ލައްވާ އެކަން ކުރުވުމަށް ބަރޯސާވުން ކުޑަކުރުމާ، މިހެން ގޮސް ވަރަށް ގިނަ ކަންކަން ހަމަ ގައިމުވެސް އެބަހުރި. އެހެންވީމަ މުނާ ފާހަގަ ކުރައްވާ މި މައިގަނޑު ދާއިރާތަކީ ކޮބައިތޯ؟ އަމިއްލައަށް މިދަނީ ދަނޑުވެރިކަމާ މިހެން ގޮސް އަމިއްލައަށް އުފެއްދުންތެރިކަން އިތުރުކުރުމަށް ކުރެވޭނެ ބައިވަރު ކަންކަން އެބަހުރި އަޅުމެން ފަރުދީ ފެންވަރުގަވެސް. އެކަމަށް އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ ދަންނަވާނަމަ، ދަންނަވަން މި ޖެހެނީ އަޅުމެންނަކީ ހަމަ ކަންނެތް ބައެއްގެ ގޮތުގައި ދެކެވެނީ. އިނގޭތޯ؟ ގޭގަ ވަރަށް ކުދިކުދި މަސައްކަތް ކުރަން ވެސް ބޭރު މީހުން ގެނެސްގެން އަތަށް އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީގެ ކޮންމެސް މިންވަރެއް އެމީހުންނަށް އެބަ ދެމުން ގެންދޭ. މި ހާލަތުގަ އަޅުގަނޑުމެން ވިސްނުން ކޮންގޮތަކަށްތޯ ގެންގުޅެން ޖެހެނީ؟ އަޅުގަނޑު ހަމަ ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް ދޮއްތޯ އެއްކަލަ ޒުވާނުން މަސައްކަތަށް ނުނިކުންނަ ވާހަކަ ދޮއްތޯ. އެކި މަސައްކަތް ކުރާއިރު އާދައިގެ މަސައްކަތްތައް ވެސް ހުއްޓާ ވެމްކޯ އުފެދުނީ. ވެމްކޯ އުފެދުނީމަ ދެން އަޅުމެންނަށް އެނގިއްޖެ ޒުވާނުން ވެސް ހަމަ ރަނގަޅު މުސާރައެއް ދިނީމަ މަސައްކަތަށް ނިކުންނާނެކަން. އެހެންވީމަ އެއީ އެއްކަންތައް އިނގޭތޯ. އެމީހުންނަށް ރަނގަޅު އިންކަމެއް ލިބިފަ އެ މެކޭނިޒަމް ހަމަ ގަވަމަންޓުން އެސްޓެބްލިޝް ކުރާ އިރަށް، މި ދެން އުފައްދާ އިރަށް އެކަމަކަށް އެމީހުން އެނބުރި ދާނެ. އެހެންވީމަ، އަނެއް ޕޮލިސީ މޭކަރސް ނުވަތަ މި ސިޔާސަތު ކަނޑައަޅުއްވާ ފަރާތްތަކުން އެބަ ވިސްނަން ޖެހޭ ކަންނޭނގެ ރާއްޖޭގެ މިހާރު މިސާލަކަށް މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ތި ވިދާޅުވިހެން ހަމަ މަޑުމަޑުން ބަންދު ކުރަމުން، އުވެމުން، ނެތެމުން ހަމަ އެ ދަނީ ވަރަށް. ދެން އަނެއްކޮޅުން އެ ވިޔަފާރިތައް ހާއްސަކޮށް މާލޭގަ ދޮއްތޯ، މާލޭގަ މި ކުރަނީކީ ވެސް ދިވެހިންނެއް ނޫނޭ މި އަޅުމެންނަށް އަޑު އިވެނީ. އޭގަ ފްރަންޓުގަ މި ތިބެނީ ބޭރު ބޭފުޅުން ދޮއްތޯ، ދެން ފަހަތުގަ މި ހުންނަނީ އަނެއް މި އެހެން ކޮންމެސް އަނެއް ދިވެއްސެއް. އެހެންވީމަ މިހެން ހުންނަ އެކި އެކި މިހާރު ވެމްކޯ ވަރަށް ރަނގަޅު މޮޑެލްއެއް ދޮއްތޯ. އެހެންވީމަ އެގޮތުން އެކި އެކި ކުދިކުދި ހާއްސަކޮށް އެސްއެމްއީ ސެކްޓަރސްތައް ނުވަތަ މި ކުދި އަދި މެދުފަންތީ ވިޔަފާރިތަކަކީ މިސާލަކަށް ކުރިން އަންހެނުން ވަރަށް ގިނައިން އަނެއް އެކަމުގަ ޝާމިލްވާ ކަންތައް. މިސާލަކަށް އަޅުމެން ކިޔަވާ ނިންމާފަ ހެދި ފަހާ ކޯހާ، ކޭކް ކޯހާ، ދެން ޓިއުޝަން ދިނުމާ އެކަހަލަ ކަންތައް މި ކުރަނީ. އެކަހަލަ ސެކްޓަރސްތައް އެބަ މަޑުމަޑުން ހަމަ އަޅުމެން އަތުން ވެސް ބީވެގެން ދޭ. ޕޮލިސީ މޭކަރސް ވެސް ސިޔާސަތު ކަނޑައަޅުއްވާ ފަރާތްތަކުން ވެސް އެއްވެފަ ވިސްނަންވީ މި ސެކްޓަރތައް ވެމްކޯއަކީ އެގްޒާމްޕަލްއަކަށް ބަލައިގެން މި ފަހަރަކު ސެކްޓަރއެއް ނަގަމުން އަޅުމެން ގެއްލުނު ސެކްޓަރތައް އަޅުމެންގެ އަތްމައްޗަށް ދެވޭނީ ކޮންކަހަލަ ގޮތަކަށްތޯ. ދެން އެގޮތުން މިހާރު އުފައްދާ ދޮއްތޯ ދަނޑުވެރިކަމާ ބެހޭ ކުންފުންޏެއް. ދެން އެވެސް އަނެއް ރަނގަޅު ގޮތެއް އެބަ. އެކަހަލަ ކަންތައްތަކުން އެ ފުރަތަމަ ކަމަކީ މިދެންނެވި ގޮތަށް ހަމަ މި އެކި އެކި ވިޔަފާރިތައް އަޅުމެންގެ ދިވެހިންނަށް އެކަމުގަ އުޅެވޭނެ ކަހަލަ ގޮތަކަށް މިކަންކަން ބަދަލު ކުރެވޭނެ ޕޮލިސީސްތަކާ ނުވަތަ ޓޫލްސްތައް އުފައްދާ އަނެއް މީހުން އެގޮތަށް ބައިވެރި ކުރެވޭނެ ކަހަލަ މަގެއް ފަހިކޮށްދުން. ދެން މީގެ ތެރޭގަ ފަހަތުގެ އެބަ އާދޭ އެތައް ސިޔާސަތުތަކެއް ދޮއްތޯ މި އެކަލަ ލޭބަރއިންނާ ރާއްޖޭގެ މި އޮންނަ މުޅިން އެހެން ކުޑަކޮށް އަނދިރި ފަރާތަކަށް ކަންނޭނގެ ޖެހިލަން މި ޖެހެނީ. އެހެންވީމަ އެކަންކަން ކޮންޓްރޯލް ކުރުމާ، އަނެއް ރެގިއުލޭޓް ކުރުމާ، މިހެން ހުންނަ މި ބީވެގެން ދިޔަ ކަންކަން އަޅުމެން މިއަށްވުރެ ރަނގަޅަށް އަނެއް ބަލަހައްޓައިގެން ނުވަތަ މޮނިޓަރ ކޮށްގެން މިކަން އަޅުމެންގެ ދިވެހިންގެ އަތްމައްޗަށް ދެވޭނެ ކަހަލަ ގޮތަކަށް މިކަންކަން ކުރުމާ. ދެން އަދި އާތިފާ ވިދާޅުވި އެއްޗަކަށް އަޅުމެން ސޭވް ނުކުރާ ވާހަކަ ދޮއްތޯ. އަނެއް މިނިމަމް ވޭޖް މިސާލަކަށް ކަނޑައެޅުމާ، މިކަހަލަ ކަންތައްތަކެއްގެ ތެރެއިން ދެން މީގަ ދެން އަދި އަޅުމެން އަނެއް ހިތަށް އަރާ އެއްޗެއް މީ ރަށްރަށުގަ ތި ވިދާޅުވާހެން އެކަލަ ދަނޑުވެރިކަމާ، އަނެއް ކަންކަން ކުރަން ޖެހޭކަން މިހާރު އެބަ އެންމެންނަށް ވެސް ވިސްނޭ. އަނެއްކޮޅުން މަސްވެރިކަން ވެސް ކުރިއަރުވަން ޖެހޭކަން އެބަ ވިސްނޭ. އެބަ ވިސްނޭ އެއިރު ކޮން ގޮތަކަށް ކޮންކަހަލަ އެހީތަކެއް ވެދީގެންތޯ އޭތި އޭގެ ހެޔޮ ގޮތުގަ ކުރިއަރާނީ ދޮއްތޯ. އެހެންވީމަ އެކަންކަން ހާއްސަކޮށް މި މެދުފަންތީގެ ވިޔަފާރިއަށް އަމާޒުކޮށް އަޅުމެން އެބަ ޖެހޭ އަޅުމެންގެ އަތްމައްޗަށް، ދިވެހިންގެ އަތްމައްޗަށް އެ ވިޔަފާރިތައް ކުރަން ފެށޭނެ ކަހަލަ ގޮތަކަށް ޓޫލްސްތަކެއް ނެރެގެން އެކަން ކުރަން. އެ ކުރާއިރު ފައިސާ ވެސް ބޭނުންވާނެ. ދެން އެހެނިހެން ރިސޯސްތައް ވެސް ބޭނުންވާނެ. ބިން ވެސް ބޭނުންވާނެ. އެހެންވީމަ އެ މަގުން ކުރިއަށް ގޮސްގެން ނޫނީ އަޅުމެން ދެން އަނެއްކޮޅުން ދެން އަނެއް ޓޫލްއަކީ ސަރުކާރުގެ ބަޖެޓް ދޮއްތޯ. ބަޖެޓް މި ބަހާލާއިރު އެބޭފުޅުން އެބަ ޖެހޭ ވިސްނަން އަނެއް ކިހިނެއްކަން މި ބެހިގެން މި ދަނީ. އޭގެ ތެރެއިން އަނެއް މި މިސާލަކަށް ކައުންސިލްތަކުން ވެސް ބަޖެޓް ހައްދަވާއިރު އޭގެ ތެރެއިން ވަޒީފާތަކެއް ކްރިއޭޓް ކުރެވޭ ގޮތަކަށް ރަށުގެ އިންޑަސްޓްރީ ނުވަތަ އަތޮޅުގެ އިންޑަސްޓްރީސްތައް ނުވަތަ ސިނާއަތްތައް އުފެދޭ ކަހަލަ ގޮތަކަށް އެބޭފުޅުންނަށް ކުރެވެނީ ކިހާ ހަރަދެއްތޯ ބަލާފަ އެކަންކަމަށް އެބަ ޖެހޭ ބަޖެޓްގަ ޖަހާލަން. ޖަހައިގެން އެކަމުން ދެން ލާމަރުކަޒީ މިހާރު ގާނޫނު އޮތް ގޮތުން އެކަމަށް އެބަ މަގުފަހިވޭ. މަގުފަހިވެގެން އެބޭފުޅުން ވެސް ކަންތައްތަކެއް ކުރާނެ. އަނެއްކޮޅުން ގަވަރމަންޓް ސަރުކާރުން އެބަ ޖެހޭ ބަޖެޓް މި ބެހިގެންދާ ގޮތް ބަލަން. ބަލާ މިދެންނެވި އޭތި ބަޖެޓް ލާމަރުކަޒު ކުރަން އެބަ ޖެހޭ، ކޮށްގެން މިކަން ވާނެ. އަޅުމެންގެ ޖުމްލަ ވިސްނުމެއް އިނގޭތޯ މި ގިނަ ބައެއްގެ ހުންނަނީ ސަރުކާރުން ހުރިހާ ކަމެއް ކޮށްދޭން ޖެހޭނެ. ވަރަށް ބޮޑަށް ސަރުކާރަށް ބަރޯސާވާ ކަހަލަ ވިސްނުމެއް އަޅުމެންގެ ދިރިއުޅުމުގެ ކަންކަން ބައްޓަން ކުރުމުގަ އެބަ ހުރޭ. އިނގޭތޯ؟ މީ އެންމެ ރަނގަޅު ވިސްނުންތޯ އާތިފް؟ ވަރަށް ބޮޑު ސުވާލެއް ތި ކުރެއްވީ އިނގޭތޯ މުންދު. މީ ހަމަ ޑިވެލޮޕްމަންޓް ތިއަރީ އިނގޭތޯ، ޑިވެލޮޕްމަންޓް ތިއަރީ މި ދެފަޅި ވާ ޒާތުގެ ސުވާލެއް މީ. އެންމެ ބޮޑު މި ތަރައްގީ ހުރި ގައުމުތަކުގައި މިސާލަކަށް ރިޕަބްލިކަން ޕާޓީއާ ޑިމޮކްރެޓިކް ޕާޓީގެ އެންމެ ބޮޑު މި ފިލޯސޮފިކަލް ތަފާތަކީ މި ރިޕަބްލިކަންސްގެ ވާހަކަޔަކީ ސަރުކާރަކީ ކުޑަކޮށް އޮންނަން ޖެހޭ، އެމީހުން ޖެހޭނެ މަގު ހުޅުވާފަ. މި އަނެއް ވިޔަފާރިކޮށްގެން މަސައްކަތްކޮށްގެން ކުރިއަށްދާން އޮތް މަގު ބަންދު ވިޔަ ނުދިނުމެއް. އެހެންވީމަ މި ޑިޕެންޑެންސީ މޮޑެލްއެކޭ އެއްބައި ލިޔުންތަކުގަ ހުންނާނެ އިނގޭތޯ. މީހުން ޑިޕެންޑަންޓް ކުރުވަން ސިޔާސަތެއް ގޮތުގަ ކުރެވޭ ކަންތައް. މަޑުކޮށްލާށޭ މި އެބަ ފޮނުވަމޭ. އަނެއް މޮޑެލްއެއްގަ މި ބުނަނީ ތިމަންނަމެން މަގު ހުޅުވާ ދޭނަމޭ އަމިއްލަ ފައިމައްޗަށް ތެދުވާ. ތިމަންނަމެން މި ބަންދު ކޮށްފަ ހުރި ދޮރުތައް ހުޅުވާ ދޭނަމޭ، ވިޔަފާރިއަށް ވަނުމަށް ހުރި ހުރަސްތައް ނައްތާލަ ދޭނަމޭ، ފުރަން ހުރި ފޯމުތަކާ މި އަނެއް ރެޑް ޓޭޕްތައް ސަލާމަތްކޮށްދީ އަމިއްލަ ފައިމައްޗަށް ތެދުވޭތޯ، ތެދުވުމުގެ މަގު ފަހިކޮށްދޭނަމޭ. އެހެންވީމަ މީގަ ދެ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި އަމިއްލަ ނަފްސާ މެދު ފަޚުރުވެރިވާން ބޭނުންވާ، ތިމަންނަގެ އަމިއްލަ މަސައްކަތުންނޭ ތިމަން ކޮޅަށް މިހިރީ. އެހެންނޫންތޯ؟ އެ ފިލޯސަފީއަށް ދާން ހަމަ ގިނަ މީހުން ބޭނުންވާނެ. އަދި އެގޮތަށް މި މުޅި މުޖުތަމަޢު ވެސް ބައްޓަން ކުރުމަށް މަސައްކަތް ވެސް ކުރަން ޖެހޭނެ. އެގޮތުން މަސައްކަތް ކުރާއިރުގަ ތަރައްގީގެ ޕޮލިސީތައް ވެސް ކުޑަކޮށް ތަފާތުވާނެ. އިނގޭތޯ މި ބޮޑެތިހެން ހީވާ އިމާރާތްތަކާ މަގުތައް އެޅުމުގެ ބަދަލުގަ މަގު ހުޅުވާ ދޭނީ އެސްއެމްއީ ލޯން ފަހިކޮށްދޭ. މި މާކެޓާ ހަމަޔަށް ދިޔުމަށް ހުރި ހުރަސްތައް ނައްތާލަދޭ. ފުރަތަމަ މާކެޓަށް ވަނުމަށްޓަކާ ބޭނުންވާ ވަސީލަތްތައް ހޯދާދޭ. ދެން އަމިއްލައަށް އުފައްދާ ތަކެތި އޭގެ އެންމެ ރަނގަޅު އަގުގަ ވިއްކޭނެ ހިސާބަށް އަދި އެއީ އެ ރަށުގަ ނޫން ކަމަށް ވަންޏާ މާލެ ހަމަޔަށް ނޫނީ ރާއްޖޭން ބޭރަށް ފޮނުވާ ދިނުމަށް. އެހެންވީމަ މި ތި ކުރެއްވި ސުވާލަކީ ވަރަށް ދުރަށް ހިނގަން ޖެހިދާނެ ވާހަކައެއް. އެ ވާހަކަޔަކީ ދެން އޭގެ ރަނގަޅު ގޮތަކީ އަނެއް މި ގައުމުގަ ހުރި ވަސީލަތްތައް ނޫން ނެތް ވަސީލަތްތައް އުފައްދާގެން ވެސް އަމިއްލަ ފައިމައްޗަށް ވީހާވެސް ގިނަ މީހުން ތެދުވުމަށްޓަކާ މަގުފަހިކޮށްދިނުން ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭނެ. އަޅުގަނޑަށް ދެން ފާހަގަކުރެވިފަ ހުރި ބައެއް ކަންކަން އިނގޭތޯ މި އެކަ ސެލްފް އެމްޕްލޮއިޑޭ މި ކިޔާ ދާއިރާއިން ޚާއްޞަކޮށް މި ޓެކްސީ ދުއްވާ މީހުން، ލޯންޗް ޑްރައިވަރުން، މި ގޭގެއަށް ގޮސް ޓިއުޝަން ދޭ މީހުން، މިކަހަލަ މީހުންނަށް މިހާރު އޮތް ފުރުސަތުތައް ވަރަށް ކުޑަވެފަ އޮތީ އިނގޭތޯ މިދިޔަ ދުވަސްތަކުގަ ހަމަގައިމުވެސް. އެމީހުންގެ އާމްދަނީއަށް ވަރަށް ބޮޑު އަސަރެއް ކުރި. އެމީހުންގެ މުޅި އޮޕަރޭޝަން ނޫނީ އާމްދަނީ ހޯދުމަށް އެމީހުން ކުރަމުންދިޔަ މުޅި މަސައްކަތް ހަމަ ހުއްޓުން އަރާފަ. އެއްވެސް ގޮތެއް ނެތިފަ އެބަތިބި ވަރަށް ގިނަ މީހުން. ދެން މިކަމުގެ ސަބަބުން އިޖްތިމާޢީ ގޮތުން ވެސް ވަރަށް ގިނަ މައްސަލަތައް ކުރިމަތިވެފަ ހުރި. ޚާއްޞަ ގޮތެއްގަ އާއިލާ ތެރޭގަ ވެސް މައްސަލަ ޖެހިފަ އެބަހުރި. އުޅެމުން ދިޔަ ތަން ދޫކޮށްލާފަ މުޅިން އެހެން ނިކަމެތި ހާލަތަކަށް މީހާ ވެއްޓުނު ވަރަށް ގިނަ މީހުން އެބަތިބި. މިކަހަލަ ހާލަތެއް ރާއްޖޭގެ ހަމަ ވަރަށް ގިނަ ހިސާބުތަކުގަ އެބަ އޮތްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އިނގޭތޯ؟ ޚާއްޞަކޮށް މާލޭގަ ހަމަ. ބައެއް މީހުން އެބަ މަސައްކަތް ކުރޭ ލޯނު ހޯދަން، ލޯނު ހޯދައިގެން ލޯނަށް ބަރޯސާވެގެން އަނެއްކާވެސް ކަންތައްތައް ފަށަން. މީ ހަމަ އެންމެ ރަނގަޅު ހާލަތްތޯ؟ އަޅުމެން ދައްކާ ވާހަކަޔަކީ އަނެއް އަތޮޅުތައް ތަންކޮޅެއް، އަނެއް ތަންކޮޅެއް ނޫން، އަތޮޅުތައް ތަރައްގީ ކުރާށޭ ދޮއްތޯ؟ އެހެންވެ މިސާލަކަށް މާލޭގަ އެހާ ބޮޑު ކުލި ދީގެން ފުރަތަމަ އުޅުން ދޮއްތޯ؟ ދެން ދެވަނަ ކަމަކީ ތިމާގަތުގަ މިހާރު އޮތް މަދު ފައިސާ ފޮތި އެއަށް ދޫކޮށްލާނެތޯ؟ ތިންވަނަ ކަމަކީ ތިމާ ނަގާ ލޯނެއް ވިޔަސް އަދި އެހެން ގޮތަކުން ހޯދާ ފައިސާއެއް ވިޔަސް ހަމަ ލޭންޑްލޯޑަށް ދޭން އަނެއް މިވަގުތު ހަމަ އުޅޭނީތޯ؟ ނޫނީ ހަމަ ހިތްވަރު ކޮށްލާފަ ރަށަށް ދާނީތޯ؟ ގޮސް އެންމެ ކުޑަމިނުން ތިމާ ކުރާ ޚަރަދުތައް އަނެއް ކުޑަ ކުރެވޭނެ ކަހަލަ ގޮތަކަށް މިވަގުތު މަސައްކަތް ކުރާނެތޯ؟ އޭރުން މިސާލަކަށް 8000 ރުފިޔާ ލިބުނަސް ރަށުގަ އެބަ ކައިގެން ބޮއެގެން އުޅެލެވޭ. މާލޭގަ ވެއްޖާ މިދަނީ އަނެއް ރެންޓަށް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މިވަގުތު ހަމަ މި އެއީ ކަންނޭނގެ އެންމެ، އަނެއް އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެންމެ ރަނގަޅު ޑިސިޝަންއަކީ ކޮންމެސް ވަރަކަށް ހަމަ ރަށަށް ދިޔުން އިނގޭތޯ. ރަށަށް ދިޔުން ދެން ކުރަންޖެހޭ ޚަރަދުތައް މަދު ކުރެވޭނެ އެންމެ ފަސޭހަ ގޮތަކީ ވެސް އެއީ. މާލޭގަ ވެއްޖާ މި ދަންނަވާ ގޮތަށް ހަމަ ބޮޑު އެއްޗެއް ދާނީ ބޯހިޔާވަހިކަމަށް. ބޯހިޔާވަހިކަމަށް ދިޔުމަށްފަހު ދެން ނޯންނާނެ ދެން ލޯނެއް ނަގައިގެން އެ ހާލަތުގަ އުޅުމަކީ ވެސް އެހާ ސޭފް ވެސް ކަމެއް ނޫން. އެހެންވީމަ އެއީ އެއްކަންތައް. ދެން އަޅުމެން މި ކަންތައްގަނޑުގަ ދެން ދައުލަތުން ވެސް ކުރެއްވި ވަރަށް ރަނގަޅު ކަމެއް. އެއީ އަޅުމެން ގޭގަ ތިބިގެން މަސައްކަތް ކުރެވޭނެ ގޮތް ހައްދަވާ ދެއްވި ދެއްތޯ. ދެން ވަރަށް ގިނަ ބޭފުޅުން ގޭގަ ތިބިގެން ހަމަ މަސައްކަތް ކުރަމުން ރަށަށް ވެސް ވަޑައިގެންނެވި. ގޮއްސަ މިހާރު އެބަ ވިދާޅުވޭ އަންނާށޭ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އަންނާށޭ ވިދާޅުނުވެ އެބޭފުޅުންނަށް މި އޮތްހާ ދުވަހު ގޭގަ ތިބެގެން ރަށުގަ ތިބެގެން މަސައްކަތް ކުރެއްވޭނެ ކަމަށް ވާ ނަމަ، އާތިފް ވެސް ކުރިން ލިޔުއްވި ފަދައިން ސިވިލް ސަރވިސްއިން ވެސް އެބޭފުޅުން އެ ރަށުގަ ތިބިގެން ކުރެވޭނެ މަސައްކަތްތައް މިހާރު އެހެރީ އައިޑެންޓިފައި ވެފައޭ ކޮންމެސް ވަރަކަށް. އެހެންވެ އެ ސަޕޯޓް ދެއްވަން ވީނުންތޯއޭ ރަށަށް ދާން ބޭނުންވާ ބޭފުޅުންނަށް ވެސް މިސާލަކަށް ބައެއް ތަންތަން ބައެއް ހުރެދާނެ ގޭއްޗި ހަދާފަވެސް ހަމަ ވަރަށް ކުޑަކުޑަ ހަރަދެއް ކޮށްލައިގެން އުޅެވޭނެ ވަރަށް ހެދޭނެ. އެހެންވެ އެކަހަލަ އެސިސްޓެންސެއް މި އަންއެމްޕްލޮއިމަންޓް ބެނެފިޓް ގޮތަށް އެކަހަލަ އެސިސްޓެންސެއް ދެއްވާފަ މި ކުޑަކޮށް މީހުންނާ ސަރުކާރުން ހަރަދު ކުރާ ފައިސާ ޑިސެންޓްރަލައިޒް ކޮށްލައްވަން ވީނުންތޯ. އޭރު މީހުންނާ ދައުލަތާ ދެބައި އެކުވެގެން މި އަސްލު އަނެއް ކުރިމަގުގަ ދުރު މުސްތަގްބަލްގަ އިތުރު ފުރުސަތުތައް ހުޅުވިގެންދާނެ. އޭގެ ސަބަބުން އަނެއް އިތުރު ސިނާއަތްތަކާ ކަންކަމާ އެ ރަށުގަ ތިބެގެން ގޮސް ދެން މަސައްކަތް ކުރަން ފެށީމަ އެހެން ކަންކަން ވެސް އަންނާނެ ދޮއްތޯ. ދެން ދައުލަތުން ދެއްވާ ފައިސާ ނުވަތަ މުސާރަ އެ ރަށަށް، ރަށުގެ ތެރޭގަ ސަރކިއުލޭޓް ވާން ފަށާނެ. ފެށީމަ ކުދި ކުދި ބިޒްނަސްތައް އުފެދޭނެ. އެހެންވެ މި ދެބައި އެހެންވީމަ އަޅުމެންނަށް ކީއްތޯ ވާނީ އެސިސްޓެންސް ކޮށްލަ ދެވޭ. މިހާރު ސިވިލް ސަރވިސްގެ ތިއްބެވި ބޭފުޅުން އަނބުރާ އަންނާށޭ ވިދާޅުނުވެ އެކަމަށް ރަނގަޅަށް މަސައްކަތް ކުރެވޭ ބޭފުޅުން ދެން އެތަނުގަ ހަރުލެއްވޭނެ ގޮތަކަށާ އިތުރަށް މިސާލަކަށް ޑީސެންޓްރަލައިޒް ކޮށްލެވޭނީ ކޮންކޮން ދައުލަތުގެ ސަރވިސްތަކެއްތޯ ބައްލަވާ އެގޮތަށް ހައްދަވާލުން ކިހިނެއްތޯ ވާނީ. މިއަދު މުންދު މި މުނާތި ކުރެއްވި ސުވާލު ދެއްތޯ މި އިންފޯމަލް ސެކްޓަރގަ ތިބި މީހުންނާ ދެއްތޯ ވަރަށް ހާލުގައޭ ދެން ކިހިނެއްހޭ ދެއްތޯ. އަޅުގަނޑު މި ކުޑައިރުވެސް މިހާރުވެސް ވަރަށް މަހަށްދާ މީހެއް އިނގޭތޯ. ފަޅުތެރޭ މަސްވެރިކަމަށް. ދުވާލުގަ ފަޅުތެރޭގަ އިނގޭތޯ. ފަޅުތެރޭގަ މި އޮޔަށް ނަނު އެއްލައިގެން އެހެން ތިބޭއިރުގަ ހަމަ ރީތިކޮށް ފެންނާނެ އަޅުގަނޑު ކުރީގަ ފަށަމުން މި ދެންނެވި އެކަ ދިޔަވަރު ހިނދިގެން ދާއިރުގަ ހަމަ އެއްކޮށް ދިރުން ހުސްވެގެން ދާނެ އިނގޭތޯ. ދެން ދިޔަވަރު ބޮޑުވާން ޖެހީމަ މި ފަރުގެ މި މުރަކާގެ މައްޗަށް މި ކުދި ފަނި އެއްޗިހި ނުކުމެ، އެ ފަނި ކެއުމަށް ކުދި މަސް އައިސް، ކުދި މަސް ކާން ބޮޑެތި މަސް އައިސް. ދެން ހަމަ މި ހަމަ ބަލަހައްޓައިގެން އަދި ދުވާލު މި ފަޅުގަ ބަލަހައްޓައިގެން ތިއްބާ ހަމަ އަލުން ދިރުން އައިސް މި އަނެއް މި ރަނގަޅު ފެންވަރުގެ މަސް ގަންނަން ފަށާނެ ފަޅުތެރޭ. އެއީ ދުވާލު ގަޑީގަ ފެންނަ ފެނުގަ. އިނގޭތޯ؟ އަޅުގަނޑު ފަށަމުން މި ދެންނެވި ދިޔަވަރު ހިނދިގެން ދާއިރުގަ ފަށަން ޖަހާނެ މި ދެންނެވި ގޮތަށް ދިޔަވަރު ބޮޑުވެގެން އަންނައިރުގަ ހަމަ ހުރިހާ އުޅަނދެއްމެ މި އަލުން ފެންމައްޗަށް ތެދުވާނެ. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ މި މަސް ތެރޭގަ އަޅުގަނޑު ހަނދާން ވަނީ ދިވެހި އިޤްތިޞާދު ކޮޅަށް ތެދުވެ ހިނދެމިލާނެ ކިޔާފަ އަޅުގަނޑު މި އާޓިކަލްއެއް ޝާއިޢުކޮށްފި. އަޅުގަނޑުމެންގެ ރަނގަޅު ވެގެންނެއް ނޫން އިނގޭތޯ. އެކަމް އަޅުގަނޑުމެން އިޤްތިޞާދު އޮތީ ހަމައެކަނި ފަތުރުވެރިކަމަށް ޑިޕެންޑެންޓް ވެފަ. އިނގޭތޯ. އެހެން ވީމަ، ފަތުރުވެރިކަން ހިނގާގަތީމަ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހިނގާގަންނާނެ. އިނގޭތޯ. މި ކަންތައް ވެފަ މިއޮތް ގޮތުން އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މާކެޓަކީ އަދިވެސް ޔޫރަޕް. އިނގޭތޯ. އެއް ގައުމަކުން ޗައިނާ ކަމުގަ ވިޔަސް އަދިވެސް ޔޫރަޕް. 24% ޓުއަރިސްޓުން މި 2019ގަ ވެސް އައިސް ތިބީ ޔޫރަޕު. މިއަދު އެ އެންމެން ތިބީ މި ގަދަ ފިނީގަ ލޮކްޑައުންގަ. އެމީހުން ދެކެން ބޭނުންވާނީ އަނެއްކާވެސް އަތްވަށް ނުކުމެވޭނެ ދުވަހަކަށް. އެމީހުން ނުކުންނައިރުގަ ވެކްސިންތައް އެމީހުން ކުރިމައްޗަށް އެބަ އާދެ. އިނގޭތޯ. މި ޑިސެމްބަރު މަހުގެ މެދުތެރެއާ ހަމަޔަށް އައިރު އަޅުގަނޑުމެންގެ ރިސޯޓްތައް ހުރީ ފުރިފަ. އިނގޭތޯ. އެހެން މުންދު މި ތި ވިދާޅުވާ އަޅުގަނޑަށް ފެންނަނީ، އަޅުގަނޑު ދެކޭ ހިތްވަނީ، އަޅުގަނޑު ކިޔާ ހިތްވަނީ ވެސް އެއަށްވުރެ ތަންކޮޅެއް އުފާވެރި މަންޒަރެއްގަ ވާ. ރިސޯޓްތަކަށް މީހުން އެބަ އާދެ، އެގޮތް އަޅުގަނޑުމެންނަށް އިނގޭ. ރިސޯޓްތަކަށް މީހުން އައިމަ އެންމެ ރަނގަޅުކޮށް ނޫންނަމަވެސް އެބަ މުވައްޒިފުން ވަޒީފާތަކަށް ނަގާ. މުވައްޒިފުން ވަޒީފާތަކަށް ނަގަން ފެށުމާ އެކުގަ މަހަށްދާ ދޯނިތަކާ މި އެއްދުވަސް އަޅުގަނޑު މީހަކު ކިޔާދޭން ތިމަންނަމެން ގޮސް މި ރަށްކައިރިން ހަމަ ރަނގަޅަށް މަސް ބާނައިން ގޮސް ކައިރިކޮށް ރިސޯޓަށް ކިރުވާލީ. އެ ހިނގާގަންނަނީ އިޤްތިޞާދީ ހަރަކާތްތައް. އިނގޭތޯ. އޭރުން އެއްކަލަ އިންފޯމަލް ސެކްޓަރގަ ތިބި މީހުންނަށް ފުރުސަތު ހުޅުވެން ފަށާނެ. އޭގެ ތެރޭގަ ނޫންތޯ ރިސޯޓްތަކަށް މިއުޒިކް ކުޅެދޭން ދިޔަ މީހުންނާ. އެހެން ނޫންތޯ މި އަނެއް ޑައިވިން ދޯނިތަކުގަ ތިބި މީހުންނާ. މި އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގަ އެއްކަ ކޮންސަމްޕްޝަން ފެކްޓަރ ބޮޑުކަމުން އަޅުގަނޑުމެން އިޤްތިޞާދުގަ މި ބުނަނީ ކޮންމެ ފައިސާ ފޮއްޗެއް ފަސް ފަހަރަށް ހިނގާފައޭ ހުއްޓެނީ. އެހެން ކޮންމެ ފައިސާ ފޮއްޗެއް އިޤްތިޞާދަށް ވަންނަ ކޮންމެ ރުފިޔާއެއް ކޮންމެ ޑޮލަރެއް ފަސް މީހުންގެ ނޫނީ ފަސް، މި އަތްމައްޗަށް އަރާ ސީދާ 1 ޑޮލަރު އެހެނެއް ނޫން. ކޮންމެ ފަހަރަކު މަދުވެގެން މި އަނެއް ރިސޯޓްގެ ވަޒީފާ އަދާކުރައްޖާ ލިބޭ ލާރިން މި އާއިލާ މީހުން ގޮސް ގޭދޮށު މި ކަންމަތީ ފިހާރައިން އެއްޗިހި ގަތީމާ، އެގޭ މީހުން ދެން ބޭނުންވާ އެގޭގެ ހަދަން ހުރި ބަދިގެ ހެދުމަށްޓަކާ ކޮންމެސް ކާޕް މި ވަޑިއަކަށް ލާރި ދީގެން މަސައްކަތް ކުރީމަ، އޭނަގެ އާއިލާއަށް އެގޮތަށް އެދޭ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، އަޅުގަނޑު ދެކޭ ހިތްވާ ގޮތުގަ އަދި ބުނަން ވެސް ބޭނުންވަނީ އެހެން އިނގޭތޯ. މި އިޤްތިޞާދު މި ހިނގާގަންނަނީއޭ، މިހާރުވެސް އެކަމުގެ ނިޝާންތައް ފެންނަން ފަށާފިއޭ. އިނގޭތޯ، މި ހުއްޓިފަ ހުރި ވިޔަފާރިތަކަށް އަލުން މި އަލުން އިންވެންޓްރީ އޯޑަރ ކޮށްފިއޭ. އިނގޭތޯ، ވަޒީފާގެ އެންމެ މުވައްޒިފަކު ނުގެންގުޅޭ ކުދި ވިޔަފާރިތައްވެސް މީހުން ނެގުމަށްޓަކާ މަސައްކަތް ފަށާފިއޭ. މަޑުމަޑުން އަންނަ، ކުއްލިއަކަށް ނޫން އިނގޭތޯ. މަޑުމަޑުން އިރާދަކުރެއްވިއްޔާ އަންނާނީ ރަނގަޅުވަމުންނޭ. އެކަމަކު އެހެން މި ވަނީ ފުލްކޮށް އަޅުގަނޑުމެން ޓޫރިޒަމަށް ޑިޕެންޑެންޓް ވެފަ އޮތީމަ އެއީކީ ރަނގަޅު ގޮތެއް ނޫން. މިފަހަރު އަޅުގަނޑުމެން ޖެހޭނެ މި ޑިޕެންޑެންސީ ކަނޑުވާލަން. ފައްޓަވަމުން އާތިފް އެކަން ފާހަގަކުރައްވައިފި. އެންމެ އިންޑަސްޓްރީއަކަށް ދެއްތޯ ބަރޯސާވާ ވެފަ މި އޮތް އޮތުން ހަމަ ބަދަލު ކުރަން އެބަޖެހޭ. އަބަދުވެސް ދައްކާ ވާހަކައެއް ހަމަ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންނަށް އެކަމަށް އެއަށް މާބޮޑު އަމަލީ މަސައްކަތްތަކެއް ނުކުރެވޭ ކަމެއް. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ މި ވައްޓަފާޅި ބަދަލުވެގެން ދިޔައިރު، މި ވަރކް ފްރޮމް ހޯމް މި ސްޓައިލަށް ވަރަށް ގިނަ ކަންކަން ބަދަލުވެގެން ހިނގައްޖެ. އިނގޭތޯ؟ އަނެއް، އަޅުގަނޑު ހިތުން ކުރިން 8 ގަޑިއިރު އަޅުގަނޑުމެން އޮފީހުގަ ހޭދަކުރި ހޭދަކުރުން އެއަށްވުރެ މަދުކުރުމަށް އަޅުގަނޑުމެންނަށް ކޮންމެވެސް ވަރެއްގެ އިތުބާރެއް ލިބިއްޖެ މި މަރުހަލާތަކުގެ ތެރެއިން. އަޅުގަނޑުމެންނަށް ޔަގީންކަމެއް ލިބިއްޖެ، އަދި ހިންގަން ތިބި މީހުންނަށް ޔަގީންކަމެއް ލިބިއްޖެ، 8 ގަޑިއިރު އެއާކޯން ޖައްސައިގެން އޮފީހުގަ ތިބެން ނުޖެހޭކަން، އެއީކީ ކޮންމެހެން މުހިއްމު ކަމެއް ނޫންކަން މިހާރަކު. އެއަށްވުރެ އެހެން ގޮތްތައް އެބަ ހޯދޭކަން. އާތިފްގެ ނަޒަރުގަ މި، އަނެއް، މިކަން ކުރެވިދާނެތަ އަޅުގަނޑުމެންނަށް؟ މިހާރު މި އޮތް ހާލަތު ބަދަލުވެގެން މި އައި ގޮތް އެއީ އަޅުގަނޑުމެންނަށް ނަކަލު ކުރެވިދާނެ ކަމެއްތޯ ކުރިއަށް އޮތް ތަނުގަ؟ މި ތެންކް ޔޫ. ވަރަށް ބޮޑު ސްޓްރަކްޗަރަލް ބަދަލެއް މިހާރު. އިޤްތިޞާދަށް އަންނަ ބަދަލުތަކާ އެކުގަ ނުހިނގާ ކޮންމެ ވިޔަފާރިއެއް، ކޮންމެ މަސައްކަތެއް ހުއްޓޭ. އަޅުގަނޑުމެން ބޮޑެތިވެގެން އައިރުގަ ދުނިޔޭގަ ހުރި އެންމެ ބޮޑެތި ކުންފުނިތައް ނެތް، މިހާރަކު ނެތް ދެއްތޯ، ހަނދާން ވެސް ނެތް. ދެއްތޯ. މި ލޮކްޑައުންގެ ސަބަބުން ނޭނގި ތިއްބާ ހަމަ ތި ވިދާޅުވާ ގޮތަށް ކުރެވޭނެ ވަރަށް ގިނަ ކަންތައް ދަސްވެއްޖެ. އޭގެ މައްޗަށް މުނާ ވިދާޅުވި އެ ލިޔުން އަޅުގަނޑު ލިޔުނީ. މުޅި ގައުމު ހިނގި ދެއްތޯ ލޮކްޑައުންގަ ތިބެގެން. އެހެންވީމަ، މުންދު ތި ވިދާޅުވާ ގޮތަށް ހަމައެކަނި 8 ގަޑިއިރު އެއާކޯން ޖައްސާނެ ނޫނޭ. އިނގޭތޯ، 1 ގަޑިއަކަށް އެންމެން ދާން ޖެހޭ ވަރުގެ އޮފީހެއްވެސް ދެން ހިފާކަށް ނުޖެހޭ. އެއްނު. އެކި މީހުން އެކި ގަޑިއަށް ދެވޭނެ ކަން ވެސް އެބަ އިނގޭ. އަނެއްކާ އެގޮތުން އެކި މީހުން އެކި ގަޑިއަށް ދާ ކަމަށް ވަންޏާ އެންމެން އެއްތާކަށް ވެސް ދާކަށް ނުޖެހޭ. އެވަރު މާބޮޑަށް އިންޓަރނެޓު މިހާރު މިހިރީ ގުޅިފަ. ގުޅިފަ އޮތީމަތާ މި ގައުމު މި ހިނގީ. ދެއްތޯ؟ ރައީސް ވިދާޅުވިހެން މި ޑީސެންޓްރަލައިޒޭޝަން ކުރުމުގެ އެ މަގު ތަނަވަސްވެގެން ހަމަ އަޅުގަނޑުމެންނަށް މި އައީ ކޮންމެހެން ރާވައިގެން ކުރި ކަމެއް ނޫން. އެކަމް އެ ކަންތައް މިއޮތީ ފެންނަން. އިނގޭ ދައުލަތުގެ ބައެއް މިނިސްޓްރީތަކުގެ ބައެއް ޔުނިޓްތައް ހަމަ ޔަގީން އަޅުގަނޑަށް މިހާރު މި އެހެން ރަށްރަށުގަ ހިންގޭނެކަން. އިނގޭތޯ؟ އެ ކޮންމެ މީހަކު ނުޖެހޭ ކޮންމެ މީހަކާ މިހާރު ބައްދަލު ކުރާކަށް. ދެއްތޯ؟ މުނާ ވިދާޅުވިހެން އިނގޭތޯ 25 ވަޒީފާ އެއްރަށުގަ އުފެދުނަސް 25 އާއިލާއަށް އާމްދަނީ ލިބެން ފެށީމަ، އެ 25 އާއިލާއަށް ލިބޭ އާމްދަނީ ރަށުގަ އުފައްދާނެ ކުދި އެތަކެއް ވިޔަފާރި. އެ ވިޔަފާރިތަކުގެ ބޭނުމުގަ އެރަށަށް އަރާނެ ޖިމް ހިންގާ މީހުންނާ، އެކަހަލަ މި ކޮފީ އެއްޗިތައް އަރާނެ، ރަށުގެ މި ރަށަށް ދިރުން ލިބޭނެ. އެހެންވީމަ މި ވަރަށް ބާރަށް ވަރަށް އަވަހަށް މިހާރަށްވުރެ މާ ކެތްތެރިކަން ކަނޑާލާފަ އަޅުގަނޑު ބުނާނީ މި ޑީސެންޓްރަލައިޒޭޝަންއަށް ނުކުންނަން، ކެރިގެން ނުކުންނަން ވިއްޔޭ. ސަރުކާރު އެބަ ކުރައްވާ އިނގޭތޯ ހަމަ ވަރަށް ރަނގަޅު ކަންތައް އެބަ ކުރައްވާ. މިސާލަކަށް ރީޖަނަލް ބަނދަރުތަކަށް ބާލާ މުދަލުން 50% ކަނޑާލައްވަނީ ހަމައެކަނި ބޭލީތީކީ ނޫން. އެ ރަށުގަ ގުދަން ކޮށްގެން ވިޔަފާރި ކުރަންޏާ. މި އަނެއް ކެންސަރ ހޮސްޕިޓަލް އަޅުއްވާނީ ލާމަތޮޅުގައޭ، މި އަނެއް އެލްޖީއޭ ބަދަލު ކުރައްވާ ވާހަކަޔާ މި ހުންނަނީ ހަމަ ވަރަށް ރަނގަޅު އިނގޭތޯ. އެކަމަށް ހަމަ ވަރަށް މި ތަރުހީބު ދޭ. އަދިވެސް އެއަށްވުރެ އެއްނުންތޯ. މުނާ މިކަމުގަ ހަމަ ވަރަށް ފޯރީގަ. މި އަޅުގަނޑަށް މިދިޔަ ހަފްތާގަ ލިބުނު ޚަބަރެއް ރާތޮޅުގެ އަޅުގަނޑުގެ ރައްޓެހި އާއިލާއެއް މާލެ ނައިސް ކުޅުދުއްފުއްޓަށް އެމީހުން އެދަނީ އެމީހުންގެ ސިއްހީ ފަރުވާ ހޯދުމަށް. އިނގޭތަ؟ އެހެންވީމަ، އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް މި މަންޒަރު. މުނާ މި ވިދާޅުވެދެއްވާނެތޯ މި މާލެ އަންނަން ނުޖެހޭ ސަބަބުތައް މިހާރު ގިނަވަމުން އެބަދޭ. ދެއްތޯ؟ އަޅުގަނޑުމެން ވަރަށް އުއްމީދީކޮށް މި ދަންނަވަނީ. މުނާއަށް އެބަ ފެނޭތޯ އެ މަންޒަރު ނޫނިޔާ ފެނިލައްވާތޯ ނޫނިޔާ މި އަންނަން އެބަ ޖެހޭތޯ މިހާރު މަތީ ތަޢުލީމު ހާސިލް ކުރަން، ސިއްހީ ފަރުވާ ހޯދަން، ވަޒީފާގެ ފުރުސަތުތައް ހޯދަން މާލެ އަންނަން މަޖުބޫރުތޯ، މާލެ އައިސް އެ ދަތި ހާލުގަ އުޅެން ޖެހޭތޯ ހަމަ ހަގީގަތުގަސް؟ މި ތި ވިދާޅުވި ގޮތަށް އަނެއް ތަޢުލީމާ ސިއްހަތަށް އެދޭ ބަދަލުތަކެއް އަންނަ ތަން އެބަ ފެނޭ ދޮއްތޯ އަޅުމެންނަށް. އެކަމް ހަމަ ކޮންމެ ބޭފުޅަކަސް ނޫނީ ކުއްޖެއް ކައިރީގަސް އަހާލީމަ ދެން ކޮބާހޭ ވަޒީފާ؟ އެހެންވެ އަޅުގަނޑު މިދަންނަވަނީ އެސްއެމްއީ ސެކްޓަ ނުވަތަ ކުދި އަދި މެދުފަންތީގެ އަނެއް ވިޔަފާރިތައް އަނެއް މާލޭގަ ވެސް އިނގޭތޯ. މާލޭގަސް އަދި ރަށްރަށުގަ ވެސް ދިވެހިން އެކަން ކުރެވޭނެ ގޮތަކަށް މަގުތައް ފަހިކުރަން އެބަ ޖެހޭ އިނގޭތޯ. އެ ފަހިކުރުމުގެ ގޮތުން ކުރެވޭނެ އެއް ކަންތައް މީ މިސާލަކަށް އަޅުމެން ރަށަށް ދިޔަ ބޭފުޅުން އަލުން އަނބުރާ މާލެ ގެނައުމުގެ ބަދަލުގަ މިސާލަކަށް ޔޫކޭގަސް މިދޭތެރޭ މި ކޮވިޑް ތެރޭގަ އެބޭފުޅުން އަނެއް ހައްދަ ޕްލޭނެއް 10 އަހަރު ދުވަހުގެ ތެރޭގަ ލަންޑަންގަ ހުރި ވަޒީފާތައް މަދުކުރަން. ވަޒީފާތައް މަދުކޮށްފަ އެބޭފުޅުން ދެކުނު އެ ސަރުކާރުން އެ މުސާރަ ކުރާނުންތޯ ޚަރަދު ދޮއްތޯ އެތައް ބިލިއަން ރުފިޔާއެއް އެބަ ޚަރަދު ކުރައްވާ. އެ ރުފިޔާތައް އަނެއް މުޅި ގައުމުގެ އެކި ތަންތަނަށް ބެހިގެން ދިޔައިމަ އެ ވިދާޅުވާ ގޮތަށް އަނެއް ބިޒްނަސްތައް ނުވަތަ ވިޔަފާރިތައް އުފެދިގެން ގޮސް އެތަންތަނުގެ އިކޮނޮމީއަށް ދިރުން އަންނާނެ. އެހެންވީމަ ތި ކުރެއްވި ސުވާލުގަސް މިހާރުވެސް ކުއްޖެއް ކައިރި އަހާލާއިރަށް ބުނާނެ ކޮބާހޭ ވަޒީފާ؟ ކިހިނެއްހޭ ތިމަންނަ ނެތަ؟ އޯކޭ، މައްސަލަ ނެތޭ، އަނެއް ކިޔަވާ ދެވިދާނެ. އަދި ހާއްސަކޮށް ގްރޭޑް 10ކާ ހަމަ ވަންދެކަށް އެބަ ރަނގަޅަށް ކިޔަވާ ދެވޭ ދަންނަވާ ބޭފުޅުން ވާނެ. ދެން ތި ވިދާޅުވި އަނެއް ކުޅުދުއްފުއްޓަށް ނުވަތަ އައްޑުއަށް ނުވަތަ ތިނަދުއަށް ގޮސްގެން ބޭސްފަރުވާ ކަންތައް ކުރެވިސް ދާނެ. އެކަމަކު ކޮބާހޭ ވަޒީފާ؟ އެހެންވީމަ އެ ސުވާލުގެ ޖަވާބު ދެވޭނެ ގޮތަކަށް ކައުންސިލްތަކުން ވެސް އަދި އަނެއް ސަރުކާރުން ވެސް އެބަ ޖެހޭ ކޮންމެސް ކަހަލަ އިންސެންޓިވް ނުވަތަ ބާރެއް އަޅާދޭން. ހަމައެކަނި ލާރި އަތަށް ދިނުމެއް ނޫން. ސަރުކާރުން މިހާރު ކުރާ ޚަރަދުތައް ރީސްޓްރަކްޗަ ކުރަން އެބަ ޖެހޭ އޭތި މުޅި ގައުމަށް ފެތުރޭނެ ކަހަލަ ގޮތަކަށް. އެ މީހުންނަށް ކުރާ ޚަރަދުވެސް މާލޭގަ ހަރުނުލާ މުޅި ގައުމުގެ އެކި ތަންތަނަށް ފެތުރޭނެ ކަހަލަ ގޮތަކަށް. ދެން އަނެއްކޮޅު ރަށްރަށުގަ ކުރެވެން ހުރި ޚިދުމަތްތައް މިސާލަކަށް ދިރާގުގެ ކޯލް ސެންޓަރ އިންނަނީ ކުޅުދުއްފުށީގަ ދޮއްތޯ އަޅުގަނޑު އަޑުއަހާ ގޮތުން. ދެން އެހެންކަމަށް ވަންޏާ އެކި ތަންތަނުގަ މަޖިލީހުގަ ޓައިޕް ކުރަން އުޅޭ ކުދިން ކީއްވެގެންތޯ ނުތިބޭނެ ކޮންމެސް ރަށެއްގަ؟ ހަމަ އެ އަޑުއަހައިގެން ޓައިޕް ދޮއްތޯ ކުރަނީ ބޭފުޅުން ޓައިޕް ކޮށްފަ ޓްރާންސްކްރިޕްޓް ފޮނުވާނެ. އެހެން ހުރީ ކޮންކޮން އަނެއް ޚިދުމަތްތަކެއްތޯ؟ ދެން އަނެއްކޮޅުން އަމިއްލަ ވިޔަފާރިތަކުން ވެސް އެބަޖެހޭ ކޮންމެސް ވަރަކަށް އެ ތިންކިން ގެންނަން. ހަމައެކަނި ސަރުކާރަށް ނޫން. ތިމަންނަ މި ކުރާ މިސާލަކަށް ހަމަ ރަށްރަށުގެ ބޭފުޅުން ދޮއްތޯ މާލޭގަ އައިސް މާލޭގެ ރިއަލް އެސްޓޭޓްގެ އިންވެސްޓް ކޮށްގެން ހަމަ ވަރަށް މުއްސަނދި ބޭފުޅުން އެބަ އުޅުއްވާ ދޮއްތޯ. އެހެން އެ ބޭފުޅުން އަތުގަ މިހާރު ހުރި ފައިސާ ތިމަންނަމެންގެ އަތޮޅަށް ތިމަންނަމެންގެ ރަށަށް އިންވެސްޓް ކޮށްގެން ކުރެވޭނީ ކޮންކޮން ކަންތައްތަކެއްތޯ އެބަ ޖެހޭ ބަލަން. ބަލާފަ އެހެންވީމަ ދެ ފަރާތުން ގުޅިގެން މި ކަން ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ މި އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ އޮތް ކަންނޭނގެ ރޫހެއް ތިމަން، އަނެއް މި މުޅި ރާއްޖެ މި އިޤްތިޞާދީ ތަރައްގީ ނުވަތަ މި އަނެއް އިޖްތިމާޢީ ތަރައްގީ މުޅި ރާއްޖެ ފެތުރޭނެ ކަހަލަ ގޮތަކަށް އެއްވެސް މީހަކު ބާކީ ނުވާނެ ގޮތަކަށް ފެތުރުމުގެ ވިސްނުމެއް ހުރިހާ ބޭފުޅުންގެ ވެސް އެބަ އޮވޭ. މާލޭގެ ވެސް ގިނަ ބޭފުޅުންގެ އޮވޭ، ރަށްރަށުގެ ވެސް ގިނަ ބޭފުޅުންގެ އޮވޭ. އެހެންވީމަ މި ހުރިހާ ބޭފުޅުން އެބަ ޖެހޭ އެއްބައިވެގެން މިކަހަލަ ގޮތަކަށް ދައުލަތުންނާ އަދި ވިޔަފާރިތަކުން މިކަން އެބަ ޖެހޭ ކުރަން. ހާއްސަކޮށް މި ރަށްރަށުގަ މި އުޅުއްވާ ވިޔަފާރިތަކުން ވެސް އެބަ ޖެހޭ އެކަން ކުރަން، އިންވެސްޓް ކުރެވޭނެ ގޮތްތަކެއް ހޯދާ އެކި އެކި ވިޔަފާރިތަކުގަ ހަމަ އެބަ ޖެހޭ ފަށައިގެންނަން އަޅުމެން އަތުގަ ހިފަން. ހިޖުރަ ކުރަން ނުޖެހޭ ސަބަބުތައް އުފެއްދުމަކީ އެންމެންނަށް ވެސް އެނގޭ ދެއްތޯ އެކަން ކުރަން ޖެހޭ، ކަން ކުރަން ޖެހޭ ގޮތް ވެސް އެނގޭ. އެކަމު ކޮންމެ ސަބަބަކާ ހެދި ފޮރުވިފައި ސަބަބަކަސް ވެދާނެ. މިކަން ނުކޮށް މި ލަސްވަނީ ކީއްވެގެން ކަމަށްތޯ އާތިފް ގަބޫލު ކުރައްވަނީ؟ މީގަ މި އުޅޭ އިނގޭތޯ މި އަނެއްކާވެސް މި އިޤްތިޞާދީ އެކަލަ ފިލޯސޮފިކަލް ސެޕަރޭޓެޑްނެސް އިނގޭތޯ. މި އެއްތާކަށް އެންމެން އެއްވީމަ ވަޒީފާތައް އެތަނުގަ އުފެދޭނެ. ދެން އެތަނަށް ތަރައްގީ އަންނާނެ. ދެން މި ރާއްޖެ މިހާ ކުޑައޭ، ގައުމީ ރަށްތައް މިހާ ކުޑައޭ، މި ހުރިހާ ކަމެއް ނުކުރެވޭނެ. ދެއްތޯ މިދިޔަ 5 ވަރަކަށް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ފެނުނީ ވަރަށް ބޮޑަށް ސެންޓްރަލައިޒް ކުރެއްވުމުގެ ވިސްނުމެއްގެ ތެރޭގަ. އޭރުން ވާ ކަމެއް ވެސް އޮވޭ. އެ ވާހަކަ ވެސް އެނގިގެން ދެއްތޯ، އެނގިގެން ވާހަކަ ދެއްކުން ރަނގަޅުވާނެ ދެއްތޯ. މިހާރު މިވަރަށް މީހުން އެއްވީމަ އިނގޭތޯ ކޭއެފްސީ އައި. އެހެން ކޭއެފްސީއެއް ނާންނާނެ. އިނގޭތޯ. އެގޮތަށް ނަން ކިޔާފަ ޕިއްޒާ ހަޓް ވެސް މިވަރަށް މީހުން އެއްތާކަށް ޖަމާވީމަ އެމީހުން އަންނާނެ. އެއީ އެމީހުންގެ ކުރަންޖެހޭ ޚަރަދުގެ މާކެޓް ސައިޒާ އެ ޑިމާންޑާ ދިމާވީމަ އަންނާނެ. އެވަރުން އައިސްގެން ވެސް މިހާރު ސަދި ދިމާ ނުވެގެން އެއުޅެނީ. އެއީ އެއްބަޔަކު ވިސްނާ ގޮތެއް. އަނެއްބަޔަކު ވިސްނާ ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެންގެ ޖިއޮގްރަފީ އޮންނާނެ މިހެން، މިއަކަށް ބަދަލެއް ނާންނާނެ. އެންމެ އެއްތާކަށް ޖަމާކުރީމަ ތަރައްގީ ކުރުމަށް ނޫނީ ވަޒީފާ އުފެދުމަށް ފަސޭހަވުމާ އެކުގަ އަދި ކުދި ތަންތަންކޮޅުގަ މީހުން ޖަމާވީމަ މި އުފެދޭ ވަރަށް ގިނަ ސޯޝަލް އިލްސް ދެއްތޯ އަނދިރީގަ ހިނގާ މި ޑްރަގްގެ ވިޔަފާރިތަކާ ދެއްތޯ މި އަދި މި ހަމަ އެންމެން ދަންނަ ކަމެއް އެތޯ ކުދި ތަންތަންކޮޅުގަ މީހުން މިގޮތަށް ޖަމާކޮށްފަ އަދި ލޮކްޑައުނެއް ނޫންކަމުގަ ވިޔަސް އިތުރު އެހެން މައްސަލަތައް އޭގެ ތެރެއިން ނުކުންނާނެ. އެއީވެސް ހަމަ އޭޒް އަ ސޮސައިޓީ އަޅުގަނޑުމެން މި މުޖްތަމަޢެއް ގޮތުން އަޅުގަނޑުމެން ހަމަ ބެޔާކުރަން މި ނަގަން ޖެހޭ ޒިންމާއެއް އެ ޚަރަދުތައް ވެސް އޭގެ ސޯޝަލް އިލްސް ވެސް އެއީ. އޭގެ އަނެއް ކޮޅުގަ މި ޑީސެންޓްރަލައިޒޭޝަން މި އޮތީ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ވެއްޓެއް ބަދަލެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް ގުދުރަތުން ދެއްވާފައި ގައުމު، މި ގައުމަކީ 200 ރަށުގެ މައްޗަށް، އެއަށްވުރެ މާ ގިނަ ކުދި ރަށުގެ މައްޗަށް އޮންނާނެ ގައުމެއް. އިނގޭތޯ. މި ގައުމުގަ އަނެއް މި އަޅުގަނޑުމެން އުޅޭނީ ވަކިވަކި ރަށްރަށުގަ. ކޮންމެ ރަށެއް އެއްފެންވަރަކަށް ތަރައްގީ ނުކުރެވޭނެ. އެކަމަކު ކޮންމެ ރަށެއްގަ ވެސް ކުރެވޭނެ މަސައްކަތްތައް ހުންނާނެ. އަތޮޅެއް، މި ފުވައްމުލަކަށް، ކުޅުދުއްފުއްޓަށް، އައްޑުއަށް، މި ރާއަތޮޅުގެ ބައެއް ރަށްރަށަށް، ބައެއް މިނިސްޓްރީތައް ދިޔައިމަ، އެ ހިސާބުގަނޑު އެ ރަށެއްގަ ހިނގާ ހަރަކާތެއްގެ ސަބަބުން އެ ރަށަކަށް އެކަންޏެއް ނޫން ދިރުން އަންނާނެ. އޭރުން އެ ރަށުން ފުރާ ފެރީތައް ވެސް ދަތުރު ކުރަން ފަށާނެ. ދަތުރުފަތުރުގެ ނިޒާމް ރަނގަޅުވީމަ، ލޭބަ މޮބިލައިޒް ވީމަ، އައްޑޫ މި ހިތަދޫގަ ހޮސްޕިޓަލަށް މި އިއުލާން ކުރާ ނަރުހުންގެ މަގާމަށް ކުރިމަތިލާން ފުވައްމުލަކުގަ ހުރެ މީހާ ވެސް. އެހެން މި ވިސްނުމުގެ ދަށުން ޑީސެންޓްރަލައިޒް ކުރެވުނީމަ ނޫނީ އަޅުގަނޑުމެންނަކަށް ސަސްޓެއިނަބަލް މި ދެމެހެއްޓެނެވި ތަރައްގީ އަދި އަމްދުން އެއީ ސޯޝަލް އިލްސް އަޅުގަނޑު މި ދަންނަވާ އެންމެން އެއްތާކަށް ޖަމާކުރުމުގެ ސަބަބުން ނުކުންނާނެ، މި އާއިލާތަކުގަ ޖެހޭ މައްސަލަ ދެއްތޯ އަނދިރީގަ މި ހިނގާ، ނަން ނުކިޔާ ވޭތޯ މި ބަލި އެކަހަލަ ކަންތައްތަކުން ދުރަކަށް ނުދެވޭނެ އިނގޭތޯ. އެހެން. މި އަޅުގަނޑުމެންގެ ދިރިއުޅުން މިހާރު ހުރި ގޮތުން އިނގޭތޯ ކޮވިޑާ ގުޅިގެން ވެސް މިއާ ބަދަލާއެކު އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް، އަނެއް، ލޯނު ނެގުމާ މިކަހަލަ ކަންކަމުގަ ބަނދެވިފަ ތިބި ބައެއް އިނގޭތޯ. ދެން މިހާރު މި އަޅުގަނޑުމެންގެ ބޯމައްޗަށް އޮތް ބުރަޔަށް ވިސްނާއިރު، ދައުލަތުން ނޫނީ ސަރުކާރުން މި އޮތް ހާލަތު ލުއިކޮށްދިނުމަށް، ޚާއްޞަކޮށް މިގޮތަށް ބަނދެވިފަ ތިބި މީހުންނަށް ލުއިކޮށްދިނުމަށް ކޮށްދެވޭނެ ކަމަކީ ކޮބާތޯ؟ މިހާރު ވަރަށް ބޮޑެތި އިންޓްރެސްޓް ރޭޓްތަކުގަ ހުރި، މިހާރުވެސް ކޮށްދެއްވާ ވަރަށް ގިނަ ކަންކަން. އެހެންނަމަވެސް މި ދިގު މުއްދަތަކަށް މި ކަމުން އަރައިގަނެވެން ދެން އެޅިދާނެ ފިޔަވަޅުތަކެއް ކޮބާތޯ؟ ގައުމެއްގެ ހައިސިއްޔަތުން ނޫނީ މަރުކަޒީ ބޭންކުން ވިޔަސް، ބޭންކުތަކުން ވިޔަސް، ސަރުކާރުން ވިޔަސް، ކޮށްދެވޭނެ ކަންކަމުގެ އެއްވެސް ޚިޔާލެއް ދެއްވިދާނެތަ މިސާލަކަށް؟ ދެން މުޅިން މި ޕްރެކްޓިކަލް ކަންކަމަސް ނުވެދާނެ. އެހެންނަމަސް ކުރެވިދާނެ ކަންކަމެއް ހުރެދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. މިހާރު ކުރަމުންދާ ކަންތައްތަކުގެ އިތުރުން. ކަމަށް ޖަވާބު ދެވިއްޖިއްޔާ ދެން އެ ހުރިހާ ކަމެއް ފުރިހަމަ ވީ. މި ފުރަތަމަ ތި ސުވާލު ތި ކުރެއްވީ ވެސް މިހާރު ނަގާފަހުރި ލޯނެއް ވިދާޅުވެފަ ދެއްތޯ. އަޅުގަނޑު ކުރީގަސް ދަންނަވައިފިން އަޅުގަނޑުމެން ގައުމުގަ ސޭވިން ފަންކްޝަން ދަށްކަމުން ބޭންކުތަކުން ލޯނު ދޫކުރަނީ ބޭރުން ބޮރޯކޮށްގެން. އިނގޭތަ؟ ކޮންމެ ބޭންކަކީ ވެސް ވިޔަފާރިއެއް. އެހެންނޫންތަ؟ އެ ބޭންކެއްގެ ހިއްސާދާރުންނަށް އެ މީހުން ޒިންމާވާން ޖެހޭނެ. އެހެންވީމަ އިންޓްރެސްޓް ރޭޓް އެބަ ކުޑަކުރޭ. އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރީގަ މީގެ 10 ވަރަކަށް 12 ވަރަކަށް އަހަރު ކުރިން އަޅުގަނޑުމެން ދުށީ 13 14ގަ. މިހާރު މިއުޅެނީ 10ގަ 11ގަ. އަޅުގަނޑުމެންގެ ސޭވިން ފަންކްޝަން ރަނގަޅު ނުވޭ. ނޫނިއްޔާ ސަރުކާރުން އެއްކުރައްވާފަ އޮތް ވަރަށް ބޮޑު ފަންޑެއް އެއްނެއް. ފަންޑެއް ލައްވާފަ މި ފަންޑު ހުސްވަންދެން މި އަގުގަ ދޭށޭ. އެކަހަލަ ކަމެއް ނުކުރެވޭހާ ހިނދަކު އަޅުގަނޑަކަށް ނުފެނޭ މި ހަގީގަތުގަ ވެސް ބޮރޯއިން ކޮސްޓް މިއަށްވުރެ މާ ބޮޑުތަން ތިރިވެގެން އަންނާނެ ތަނެއް ނުފެނޭ. މިހާރު ދީފަ ހުރި ލޯނުތައް މިއަދުވެސް އެހެރީ މުއްދަތު ދިގުކުރައްވާފަ. އެކަމަކު އެ މުއްދަތުތައް ދިގު ކުރާ ކޮންމެ ފަހަރަކު އެބަ އިންޓްރެސްޓް ރޭޓް ބޮޑުވޭ. އެހެންނޫންތޯ؟ 5 އަހަރަށް ނަގާފަ އޮތް ލޯނެއް 7 އަހަރަށް ދަމާލާއިރުގަ އެ އިންޓްރެސްޓް ރޭޓް ނުހިނގައެއް ނުހުންނާނެ. އެހެން ނޫނީ އެ ބޭންކުގެ ބެލެންސް ޝީޓުގަ ދައްކާނެ ވޯކް ނުކުރާ އެސެޓްތަކެއް. ދެއްތޯ؟ އެއީ އޭގެ އެއް ހަގީގަތަކީ. އެކަންތައް އެހެން ދެން އެވަރަށް އަޅުގަނޑުމެން ބޮރޯކޮށްގެން މި ތިބީ ހަމަ އެންމެ ރަނގަޅަށްތޯ؟ އަޅުގަނޑުމެންނަށް އެފޯޑު ނުކުރެވުނަސް، ވަޒީފާއެއް ނެތްކަމުގަ ވިޔަސް ހަމަ ލޯން ނަގާގެން މި ސައިކަލްތަކާ އެއްޗެހި ގަންނަން ޖެހޭނެތޯ؟ ލޯނު ނަގާގެން އެންމެ ފަހުގެ ފޯނު ގަންނަން ޖެހޭނެތޯ؟ އެއީ އެ ކުއްޖަކު ނޫނީ އެ ބަޔަކު މި އަޅުގަނޑު މި ދަންނަވާ އިޤްތިޞާދީ ތަރުބިޔަތެއްގެ މައްޗަށް ނިންމާ ނިންމުންތަކެއް. މި މާދަމަޔަށް ވާނީ ކިހިނެއްތޯ ވިސްނާ ނުލުމުގެ އަސްލެއް މިއުޅެނީ. އަޅުގަނޑު ހިންގާ ވިޔަފާރިއަކަށް ނަމަ އަޅުގަނޑު ލޯނު ނަގާގެންނެއް މި ރަނިން އެކްސްޕެންސަސް އެއް ބެއާއެއް ނުކުރާނެ. ލޯނު ނަގާގެން ރަނިން އެކްސްޕެންސަސް ބެއާ ކުރަން ޖެހުނީމާ، އެއީ ވިޔަފާރީގެ އަސާސްތަކާ ޚިލާފްވެގެން ދާނެ. އެކަމަކު ވަރަށް ގިނަ ބޭފުޅުން އެކަންތައް ކުރައްވާ. ހަގީގަތަކީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑެތި ވިޔަފާރިތައް ވެސް އިނގޭތޯ، 2 މަސް ދުވަހު ވެސް ހިފަހައްޓައި ނުލެވުނު. ނެތް ސޭވިންގެއް. އިނގޭތޯ، ނެތް ސޭވިންގެއް. ކޯޕަރޭޓް ސޭވިންގްސް އެއް ނެތް. ހިއްސާދާރުންގެ އަތުގަ ފައިސާ ނެތްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އެކަމަކު މި ކޯޕަރޭޓް އަސާސަކީ ވިޔަފާރިއާ ހިއްސާދާރާ އެއީ ވަކި ދެ ޝަޚްޞެއް. ދެއްތޯ، އެންމެ ބޮޑެތި ވިޔަފާރިތައް ވެސް ހަމަ ވަރަށް ހާލުގަ ޖެހުނު. އެހެންވީމަ މި ވިޔަފާރި ހިންގާ ގޮތާ ލޯނަށް އަޅުގަނޑުމެން ކުރިމަތިލާ ގޮތާ ބޭންކުތަކުން ހަމަ ހުސްއެކަނި މި އަވަސް އަވަހަށް ގޮސް މި ސައިކަލާ، އެ ސައިކަލާ، މި ފޯނާ ދެއްތޯ، މިހިރަ އެންމެ ކައިރީގަ ހުރި މި ފަރނީޗަރ ތަނަށް ވަނަސް އިންނާނެ މި އެމްއެފްއެލްސީން ސޯފާ ސެޓު ގަންނަ ވާހަކަޔާ އެ ނެތް ލާރީގެ މައްޗަށް އެއްޗިހި ގަންނަ މި ފަށަނީ. އަސާސީ އެއްޗިއްސެއް ނޫން. ގެއިން އަޅާކަށް ނޫން. ދެއްތޯ؟ މި އަދި އަމްދުން އެތައް ބަޔަކަށް ބަހާފަ މިހިރަ ކްރެޑިޓް ކާޑުތައް. އޭގެ ބަރު މި އިހުސާސް ވަނީ އެ ޚަރަދުކޮށް ނިންމާފަ. އެހެން މި އިޤްތިޞާދީ ތަރުބިޔަތެއް ތަންކޮޅެއް ބޮޑަށް ރައްޔިތުންނަށް މީގެ ޕެއިން ފަހުން ބެއާކުރަން ޖެހޭ ޕެއިންއާ އެއްކޮށް ކިޔާދިނުން ކަންނޭނގެ. މި މިހާރު ނަގާފަ ހުރި ލޯނުތައް ދެން ދަންމާލަން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ކުރެވޭނެ މާބޮޑު ކަންތައްތަކެއް ހުންނާނެ ހެންނެއް. ސަރުކާރުގެ އެހެންނެއް ނޫން އެއްކޮށްފަ ހުރި މި ރިޒާވެއް ހުންނާނެ. ނުވެސް ނެތީ، ރިޒާވެއް ވެސް ނެތީ. ސޯޝަލް ސެކިއުރިޓީއަށް ވަޒީފާގަ ނެތް މީހުންނަށް، ވަޒީފާ ގެއްލުނު މީހުންނަށް ދޭނެ އެއްޗެއް ވެސް ނެތިގެން ދެއްތޯ މި އުޅެނީ. މުނާ، މި އަޅުމެން ކޮންމެ އަހަރަކުވެސް އެބަ ދޭ އެތައް ހާސް ކުދިންނެއް ސްކޫލް ނިންމާ ވަޒީފާގެ ބާޒާރަށް ނުކުންނަމުން ދެއްތޯ. އަޅުމެންގެ އޭޖްޑް ޕޮޕިއުލޭޝަން ދުވަހެއް ދުވަހަކަށް މިދަނީ އިތުރުވަމުން. ލައިފް އެކްސްޕެކްޓެންސީ މިދަނީ ދިގުވަމުން، އިތުރުވަމުން. މި ހާލަތުގަ އިޖްތިމާޢީ ވަރަށް ގިނަ ކަންކަން އަޅުމެން އެބަޖެހޭ ފަހިކޮށްދޭން. ޚާއްޞަކޮށް މި އުމުރުން ދުވަސްވީ މީހުންގެ ކަންކަން ބެލެހެއްޓުމާ، އެމީހުންނަށް ހުރި ފުރުސަތުތަކާ، އެމީހުންގެ ދުޅަހެޔޮކަމަށް ވިސްނާ ވިސްނުމާ، ހެލްތް ސެކްޓަރއަށް ކުރާ އިންވެސްޓްމަންޓާ، މި ހުރިހާ ކަމެއް އެބަޖެހޭ މީގެ ތެރޭގަ އަންނަން. ރާއްޖޭގަ މިހާރު މި އޮތް ހާލަތަށް ބަލާއިރު، މުނާ ދެން ދިރާސާ ކުރައްވާ ބޭފުޅަކަށް ވާތީއާ އެއްކޮށް، 1980ގެ އަހަރުތަކާ އަޅާ ބަލާއިރު، ކިޔަވައިގެން ނުކުންނަ ކުދިން އިތުރުވުމާ، އަނެއް މުސްކުޅިން އުމުރުން ދުވަސްވީ މީހުން އިތުރުވުމާ އަޅާ ބަލާއިރު، ރާއްޖޭގެ ހާލަތުގެ ފޯކާސްޓަކީ ކޮބާތޯ؟ މި ކައިރި މުސްތަޤްބަލެއްގަ ނޫނީ މެދުރާސްތާގަ ވެސް ދުރު މުސްތަޤްބަލެއްގަ ވެސް އަޅުމެންނަށް ކިހާ ބޮޑު ބުރައަކަށް ވެދާނެތޯ މި ކަންކަން؟ މީގެ އެބަ އިނގޭތޯ އަދި ވަރަށް އެހެން ކަހަލަ ކަމެއް. މިސާލަކަށް އަޅުމެންގެ ތެރޭގަ ޒުވާނުން އެބަތިބި ވަރަށް ގިނަ ވަޒީފާ ނެތި. ދެން އެންމެ ފަހުން ޔޫތް ޑޭގަ ދޮއްތޯ، އަނެއް ސްޓެޓިސްޓިކްސް ބިއުރޯ ނެރުއްވި ރިޕޯޓުގަ މި އޮންނަނީ ނުވެސް ކިޔަވާ ވަޒީފާއެއް ވެސް ނެތި 14,000 ކުދިން އެބަ އުޅޭ. އިނގޭތޯ؟ އެމަ މި އަޅުމެން މުސްކުޅިވީމަ އަޅުމެންނަށް ދައުލަތުން މި ދެއްވާ 5000 ރުފިޔާއަކީ އަޅުމެންގެ ގައިގަ ވަރު ހުރި އިރު ކުރާ މަސައްކަތަކުން ލިބޭ އެއްޗަކަށް ހެދީމަ މީތި ދެކޮޅަށް ދިމާވާނެ. އެ މިހާރު އަންއެމްޕްލޮއިމަންޓް ވާނެ ޕޮޕިއުލޭޝަން ނުވަތަ ވަޒީފާ ނެތް މީހުން ގިނަވެއްޖެއްޔާ ފަހުން އަޅުމެންނަށް ވާނެ ވަރަށް ބޮޑު ބުރައަކަށް. އެއީ އެމީހުން ކުރި ސޭވިންއެއް ނެތް. އަނެއް ރައްކާ ކުރި ފައިސާއެއް ނެތް. ދެން ފަހުން މި ޖެހެނީ އެމީހުންނަށް އަނެއް ޚަރަދު ކުރަން ދޮއްތޯ. އެހެންވީމަ އެއީ އެއްކަންތައް އަނެއް ވަޒީފާގެ ކަންތައް. ދެން އަނެއް ދެން އަޅުން ދަންނަވާނެ އަޅުމެން މިހާރު މިސާލަކަށް މި އިކޮނޮމީ އެބަ ހިނގައިގަންނަން ފަށާ ދޮއްތޯ. އެކަމް ހިނގައިގަންނަން މި ފެށެނީ ކައްޗަށް އެޅިފަ އިންނަ ބިންގަލަކަށޭ. އެހެންވީމަ އަޅުމެންގެ ތެރޭގަ އާ އިންޑަސްޓްރީސްތަކެއް އެބަ، އާ އިންޑަސްޓްރީސްތަކެއް މި ދެންނެވީ އަސްލު ކުރިން އަޅުމެން ކާބަފައިން އުޅުނު ގޮތަށް މަސްވެރިކަން ކޮށްގެން، ދަނޑުވެރިކަން ކޮށްގެން، އަޅުމެންގެ ދަރިންގެ އަތުގަ ހިފާފަ މި ދަނީ ދަނޑަށް ނުވަތަ މަހަށް. އެހެންވީމަ އެކުދިންނަށް އެ ހުންނަނީ އެ ތަރުބިއްޔަތާ އެ މަސައްކަތުގެ ތެރޭގަ، ރަށުގަ، ޖަމާއަތުގެ ތެރޭގަ އުޅެވުން، އެކަންކަން ކުރެވެމުން މި ދަނީ. އެހެންވީމަ އެއެއް ނެތް. އެއެއް ނެތި ވަރަށް އާޓިފިޝަލް، ވަރަށް އެހެން ކަހަލަ އަންސަސްޓެއިނަބަލް، ކީކޯ ދެމެހެއްޓެނިވި ގޮތަކަށް ނޫން. އެކަ ހުރިހާ ބިހެއް އެއް ބާސްކެޓަކަށް ކިޔާ ކަހަލަ ގޮތަކަށް އަނެއް އިޤްތިޞާދު މި އޮތީ ދޮއްތޯ. އެހެންވީމަ އެކަންކަން އެބަ ޖެހޭ އަނެއް މި އާ ފުރުސަތުތަކެއް ފަހިކޮށްދޭން އިނގޭތޯ. ފަހިކޮށްދީފަ މި ކުދިން އެބަ ޖެހޭ ވަޒީފާއަށް އަނެއް ނިކުންނަން. ދެން އަނެއްކޮޅުން ހަމަ މި އޭޖްޑް ޕޮޕިއުލޭޝަން ދޮއްތޯ. ނުވަތަ އަޅުމެން މި އޭޖް ވާ ވަރަކުން އަޅުމެންނަށް މަސައްކަތް ނުކުރެވޭ ކަމަށް ވަންޏާ ދައުލަތަށް ވާނެ ވަރަށް ބޮޑު ބުރައަކަށް. އެހެންވީމަ އިޤްތިޞާދު އެބަ ޖެހޭ މި ލާމަރުކަޒު ކޮށްލަން ތަންކޮޅެއް ބޮޑަށް ރިސޯސް ބޭސްޑް އިންޑަސްޓްރީއަކަށް ހުޅުވާލަން. ދެން އަދި މީގެ އެބަ އަޅުމެންގެ ކާބަފައިން މި އުޅުނު ގޮތާ މިހާރު މި އުޅޭ ގޮތާ އަޅުން އޭރުގެ ވޯލްޑް ބޭންކް ރިޕޯޓަކުން ކިން ރާއްޖޭގަ ނެތޭ އަނެއް މި އަނެއް އިންޑިއާ ނުވަތަ ކަހަލަ އަވަށްޓެރި ގައުމުތައް އޮންނަ ކަހަލަ މި އިންތިހާއީ ފަގީރުކަމެއް ރާއްޖެއަކު ނެތޭ. ވަރަށް މަބުކެޔޮ ގަހާ އެއްޗިހި ވަރަށް ގިނައޭ. ވަރަށް ކައިގެން އަނެއްހެން ސިއްހަތުވެސް ރަނގަޅުކޮށްގެން މީހުން ތިބެނީ. އެ ވާގޮތަކީ އަނެއް އަޅުމެންގެ އިޤްތިޞާދު އޮތީ އަޅުމެންނާ ލާމެހިފަ. އިނގޭތޯ؟ އަޅުމެންގެ ރަށްތަކާ ލާމެހިފަ، މީހުންނާ ލާމެހިފަ. މިހާރު މި ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް މިހާރު މި އޮތީ. އެކަން އެބަ ޖެހޭ ބަދަލުވާން. ދެން އަޅުމެންގެ މި ޒުވާން ޖީލް އެބަ ޖެހޭ ހަމަ މަސައްކަތަށް ނެރޭނެ ގޮތްތަކެއް ހޯދަން އެމީހުންނަށް ކިޔަވައިދޭން އެބަ ޖެހޭ. އެކަމެއް ނުވާނެ ހަމައެކަނި ދައުލަތުގެ ބަޖެޓާ މި ހުރިހާ އެއްޗެއް ކަމެއް މާލެ ޖަމާކުރުމުގެ ވިސްނުން ހުރިހާ ދުވަހަކު. އާތިފް، އަޅުގަނޑަށް މި ފާހަގަކުރެވޭ ރާއްޖޭގެ ޑޮލަރު މިހާރަކަށް އައިސް އަދި ވަކިން ޚާއްޞަކޮށް ވަރަށް ބޮޑުތަން މަދުވެގެން ގޮސް، އަގު އުފުލިގެން ގޮސް، ކަޅު ބާޒާރު ވަރަށް ފުޅާވެގެން ގޮސް އިނގޭތަ؟ އަޅުގަނޑަކީ ވެސް ހަމަ މަހުން މަހަށް ޑޮލަރު ބޭނުންވާ މީހެއް. އެކަމު ނުލިބޭ އިނގޭތަ؟ ހަމަ ވަރަށް ދަތި. މި ޓޫރިސްޓުން އެބައާދޭ، ރިސޯޓްތައް ހަމަ ފަންކްޝަނަލް، ހަމަ ވަރަށް ބަރާބަރަށް ބޭރު ފައިސާ ވަންނަ ކަމަށް އަޅުގަނޑުމެންނަށް ދެން އަޅުގަނޑު އާދައިގެ މީހެއް ގޮތުން އިނގެނީ އިނގޭތަ؟ އެކަމު ޑޮލަރެއް ނުލިބޭ. މި ކިހިނެއްތަ މި ވަނީ މި އިޤްތިޞާދު؟ މި މުންދު ތި އަނގައިގަ ހިފާ ދަމަނީ އިނގޭތޯ. މިހާރު މި ހިނގާ މި އަސާސީ ވާހަކައިން ފެށުމާ ދެއްތޯ. މި ޑިމާންޑާ އެއްވަރަށް ސަޕްލައި ނެތިއްޔާ އެއްޗެއްގެ އަގު އުފުލޭނެ. އިނގޭތޯ. ކިތަންމެ ވަރަކަށް ގާނޫނު ހެދިޔަސް، ކޮންމެ ޑޮލަރެއް ފަހަތުގަ ދެ ސިފައިންގެ މީހުން ބޭތިއްބިޔަސް، އެ މުއާމަލާތް ދެން ހިނގާނީ، އެ ޑިމާންޑާ އެއްވަރަށް ސަޕްލައި ނެތްކަމަށް ވަންޏާ ދެން ހިނގާނީ ކަޅު ބާޒާރުގަ. އެ ނުހުއްޓުވޭނެ. އިނގޭތޯ؟ އެއީ އަސާސެއް. މި އަޅުގަނޑުމެންގެ މި ޕެންޑެމިކް ތެރޭގަ ރިސޯޓްތައް ހުއްޓުނީމަ، ރާއްޖެ ވަންނަ ޑޮލަރުތައް އެއްކޮށް ހުއްޓުނީމަ، ބާޒާރުގެ އަގު ބަދަލު ދެއްތޯ 20 ރުފިޔާ ބަދަލު. ދެން އެހެއްދުވަހު ކޮންމެސް ނޫހެއްގަ ޖަހާފައި ކިހިނެއް އެވީ 19އަށް ވެއްޓިއްޖެ، 18އަށް ވެއްޓި، 18 60އަށް ވެއްޖެ. އެއީ ޑިމާންޑް އެންޑް ސަޕްލައި ހިނގަނީ. އިނގޭތޯ ރިސޯޓްތަކަށް މީހުން ވަންނަން ފެށީމަ، މުވައްޒަފުންނަށް މުސާރަ ލިބެން ފެށީމަ، ރިސޯޓްތަކުގެ ބަދިގެތަކަށް ގަންނަން ބޭނުންވާ އެއްޗެހި ގަންނަން އެމީހުން މި ޑޮލަރު މާރުކުރަން ފެށީމަ، އިޤްތިޞާދަށް މަޑުމަޑުން ޑޮލަރު ވަންނަން ފަށަނީ. އެކަމަކު، އެހިސާބުން އެ ވާހަކަ ހުއްޓޭކަށްނެއް. އިނގޭތޯ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު، އަޅުގަނޑުމެންގެ މި އެންމެ ބޮޑު ފޮރިން ކަރެންސީ 85% ކަމަށް އެއްބައި ލިޔުންތަކުގަ ހުންނަނީ. ހޯދާ މި ދިވެހި އިޤްތިޞާދަށް މި ފަތުރުވެރިކަމުގެ އިންޑަސްޓްރީން ވަންނަ ޑޮލަރުގެ ތެރެއިން ރާއްޖޭގެ އިޤްތިޞާދަށް ވަންނަނީ އެމީހުން ޚަރަދު ކުރަން މި ބާޒާރުގަ މި ހުރި އެއްޗެހި ގަންނަން، ކާބޯތަކެތި ގަންނަން، މި މަރާމާތަށް މިހެން އެއްޗިއްސަށް ގަންނަން މުވައްޒަފުންނަށް މުސާރަ ދޭ މި ވަރު އެކަނި. އެހެން އާމްދަނީ ގޮތުގަ ލިބޭ އެމީހުންގެ ރިސޯޓުގަ ދައްކާ ލާރިއެއް ދިވެހި އިޤްތިޞާދަކަށް ނުވަދޭ. އެ ހުރީ ބޭރު ކޮންމެސް ބޭންކެއްގަ ހުރީ. އަޅުގަނޑު އެއްފަހަރު މި ހަމަ ލިޔުމެއްގަ ދަންނަވައިފި. އެންމެ 48 ގަޑިއިރަށް އެ ލާރި ރާއްޖޭގެ ބޭންކަކަށް ވަންކަމުގަ ވިޔަސް، ބޭންކުތަކަށް ލޯނު ދޫކުރުމުގަ ވަރަށް ފަސޭހަވާނެ. އެންމެ 48 ގަޑިއިރަށް. ރާއްޖެ އިޤްތިޞާދަށް ވައްދާފަ ނެތް ތިބޭފުޅުންގެ ފައިސާއެއް ގެންދަވާށޭ ބޭނުންވީމަ. އެކަމަކު ރާއްޖޭގެ އިޤްތިޞާދުގަ ގެނެސް އިހަށް ނޭވާލާން ފުރުޞަތު ދެއްވަބަލަވާށޭ. މި ދިވެހި އިޤްތިޞާދަށް ލިބޭ އިންކަމެކޭ މި. ޓޫރިޒަމް އިންކަމް ގޮތުގަ އަދި މި އެއްޗިހި މި ހިސާބުތަކުން ފެންނަން ހުރިކަމުގަ ވެސް އެއެއް ނުވަދޭ ރާއްޖޭގެ އިޤްތިޞާދަށް ވަދެ، އިޤްތިޞާދުގަ ހިނގާގެންނޭ އެހެން މީހުންނަށް މި އޭގެ ފައިދާ ލިބޭނީ. އެކަމަކު އަޅުގަނޑުމެންނަށް ހަމަ އެއްވެސް ބޭފުޅަކަށް އެއްވެސް ސަރުކާރަކަށް ހަމަ ކެރިވަޑައި ނުގަންނަވާ ކަމަކަށް މި ވަނީ. ދެން އަޅުގަނޑަށް މި ކޮންމެސް ވަރަކަށް ވިސްނޭ އެހެން ވާންޖެހޭ ސަބަބުވެސް. އިނގޭތޯ؟ އެއްވެސް އިންޑަސްޓްރީއެއް މާ ބޮޑަށް ބޮޑުވެއްޖިއްޔާ އެ ރެގިއުލޭޓަރީ ކެޕްޗާގަ މުޅި ސަރުކާރު އޮންނާނެ. އެހެން ކިޔާ ދެން އަޅުގަނޑު މި އާޓިކަލް ޝާއިޢު ކޮށްފި. އެކަމަކު، މި ގޮތުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް މިހާރު ސިލޯނުގަ ވެސް، ސިންގަޕޯ ކޮންމެ ތާކު ވެސް އެ އިޤްތިޞާދަށް ވަންނަ ފައިސާ އެ ގައުމުގެ ބޭންކިން އިންޑަސްޓްރީއަށް ވައްދާނެ. ވައްދާފަ ނެރޭނެ. އެހެންވެ، 48 ގަޑިއިރަށް ނަމަވެސް، ހަފްތާއަކަށް ނަމަވެސް ގެނެސްދެއްވާށޭ. ދެން އެ ބޭފުޅުންގެ އަމިއްލަ ފައިސާ ބޭނުންތަކަށް ގެންދެވިދާނެ. ދެން އެއަކަށް ގައިމުވެސް ގޮތް ކިޔާގެން ނުވާނެ. އެކަމަކު މި އިޤްތިޞާދުގެ ބޭންކިން އިންޑަސްޓްރީއަށް އެ ފައިސާ އިހަށް ގެނެސްދެއްވަބަލަވާށޭ. އޭރުން އަޅުގަނޑުމެންނަށް ފެންނާނެ ވަރަށް ގިނަ ލުއިތައް ވެގެން އަންނަތަން. 48 ގަޑިއިރަށް ބޭންކް އޮފް މޯލްޑިވްސްއަށް ނޫނީ ބޭންކަށް މި އަޅުގަނޑުމެންގެ އާމްދަނީ، ޑޮލަރ އާމްދަނީ ބޭންކް ކަމުގަ ވިޔަސް، އެ ބޭފުޅުންނަށް މާގިނަ އެލްސީތަކަށް ފުރުސަތު ދެއްވޭނެ. މާގިނަ އެތައް ބައިވަރު ކުދި ވިޔަފާރިތަކެއް އެއްޗެހި އިމްޕޯޓް ކުރަން ޓީޓީ ހަދާދެވޭނެ. އެހެންވީމަ، މި ޑޮލަރ އަގުބޮޑުވަނީ ޑިމާންޑާ ސަޕްލައިއާ އަންނަ ތަފާތު. އެކަމަކު އެއީ އޭގެ އެއްބައި އިނގޭތޯ. ގައުމެއްގެ ވިޔަފާރިއެއް ކުރެވޭ އިރު އިނގޭތޯ؟ އެ ވިޔަފާރިން ލިބޭ ނަފާ އެ ގައުމަކަށް ނުވަންޏާމު އެ ވިޔަފާރިން ހުރުމުގެ އަސްލު ބޭނުމެއް ނެތް. އެއީ އަޅުމެންނަށް ކޮވިޑުން ލިބުނު ފިލާވަޅަކީ. ވިޔަފާރިއެއް އެބަހުރި 40 އަހަރު ވަންދެކަ، 50 އަހަރު ވަންދެކަ ރަން ބިސް އެޅި ދޮއްތޯ؟ އެކަމް އެ އެޅީ ރާއްޖޭގެ ބޭންކަކަށް ނޫން. ރާއްޖޭގެ ބޭންކަށް މި ވަންނަނީ މުސާރަކޮޅެއް ދޭން އޮންނަ ފައިސާ. މި ކޮބާހޭ އެ ރަން ބިސްތައް؟ އެހެންވީމަ މީގަ ރެގިއުލޭޓަރީ ކެޕްޗާ މިހާރު އެއްވެސް އިންޑަސްޓްރީއެއް ވަކިވަރަކަށްވުރެ ބޮޑުވެއްޖެއްޔާ އެ އިންޑަސްޓްރީއަކުން ސިނާއަތުގެ ކަންކަން ބަލަހައްޓާ ދައުލަތުގެ މުއައްސަސާތަކަށް ނޭދެވޭ ނުފޫޒު ފޯރުވިދާނެ. އެހެންވީމަ ގައުމުތަކުގަ ކުރާ ކަމެއް އެއީ ވަކިވަރަކަށްވުރެ ބޮޑުވެއްޖެއްޔާ އެތަންތަނަކަށް ހިއްސާ ވިއްކަން ޖެއްސުން. އެމެރިކާގައި އެގޮތަށް ހަދާ. މިސާލަކަށް ފޭސްބުކް ތަންތަން ބޮޑުވެގެން ދިޔަ ދިޔައިން އެމީހުން ވަކި މިންގަނޑަކަށް ދިޔާމަ ޖެހޭނެ ހިއްސާ. ވާގޮތަކީ އެއިން ތަނެއް މާނަ ބަނގުރޫޓު ވިޔަސް ނުވަތަ ދެރަކަމެއް ވިޔަސް އޭގެ އަސަރު އެބަ އާދޭ މުޅި ގައުމަށް. މިސާލަކަށް ކޮވިޑުން ރިސޯޓްތައް ބަންދުވީމަ، ވަޒީފާ ނެތުނީމަ ދައުލަތަށް ރައްޔިތުންނަށް އަސްލު މި ޖެހުނީ އެ ވަޒީފާތަކުގަ ތިބި މީހުންނަށް އެއްޗެއް ދޭން. އެހެންވީމަ އެ ތަންތަން ރަނގަޅަށް ހިނގާތޯ ބަލަން ވެސް އެބަ ކޮންމެސް ވަރެއްގެ މި ޝާމިލްވުމެއް މުޅި ޖަމާއަތުގެ އެކި މީހުންގެ އެބަ އޮންނަން ޖެހޭ. އިނގޭތޯ؟ އެހެންވީމަ މި ޑައިވަރސިފައި ކުރަން އެބަ ޖެހޭ އިކޮނޮމީ. އަނެއްގޮތުން އިންޑަސްޓްރީ ވެސް ވަކި މަދު ބައެއްގެ ތެރޭގަ ނުބާއްވާ ހަމަ މެދުފަންތީގެ ތެރޭގަވެސް ތިބޭނެ މައްޗަށް ދާ ހިތްވާ މީހުން. އެމީހުންނަށް ވެސް އެބަ ޖެހޭ މަގު ފަހިވާނެ ކަހަލަ ގޮތަކަށް ގިނަ ބަޔަކަށް އަނެއް ފައިދާވާނެ ކަހަލަ ގޮތަކަށް ބެހެން. އެހެންވީމަ ދައުލަތުން ހަމަ ކުރެވިދާނެ، ހާއްސަކޮށް ޕާލަމެންޓަށް ކުރެވިދާނެ ކަމެއް އެއީ. އެގޮތަށް މިސާލަކަށް އެ ވިއްކާފަ ލިބޭ ލާރި ރާއްޖެއަށް ނުވައްދާ ކަމަށް ވަންޏާ ހިއްސާ ވިއްކަން ޖައްސާ ނޫނީ މިހާރުވެސް ވެއްދިޔަސް ނުވެއްދިޔަސް އަޅުން ދަންނަވާނީ ވަކިވަރަކަށްވުރެ އަޅުމެންގެ ބިންތައް އެ ހުންނަނީ ދޫކޮށްފަ ދޮއްތޯ ވިޔަފާރި ކުރަން. ހުންނައިރު އެކަން އަޅުމެންނަށް ފައިދާވާ ގޮތަކަށް ކުރެވޭނީ އެ ރިސޯޓްތަކުގެ ބޯޑުގަ އަޅުމެންގެ މީހުން ވެސް ދައުލަތުގެ މީހުން ވެސް ތިބީމަ. އެހެންވީމަ އެވަރަށް ގެންދަވަން ހަމަ ކެރެންވީ މިހާރު ރައްޔިތުން ވެސް އެކަމަށް ސަރުކާރަށް އަސްލު މަޖިލީހަށް ވެސް ޕްރެޝަރ ކުރަންވީ. އޭރުން އަޅުމެން އެންމެންނަށް ވެސް އެނގޭ އަޅުމެން މިކާ ދަތި ހާލަކަށް ވެއްޓެނީކީ އަޅުމެންނަށް ލާރި ނުލިބިގެނެއް ނޫންކަން، ލާރި އެބަ ލިބޭކަން. އެކަމް ލާރި އެ ވިދާޅުވާ ރަން ބިސްތައް ރާއްޖޭގަ ނެތީކަން. އަދި އަޅުމެންނަށް ވަރަށް ގިނަ ވާހަކަތައް ދެއްކިއްޖެ. އަނެއް ކޮވިޑްގެ މި ހާލަތާ ގުޅިގެން އަޅުމެންނަށް މިއާ އިޤްތިޞާދީ ލޮޅުމުގެ ސަބަބުން އަޅުމެންގެ ދިރިއުޅުމަށް މިއާ ބަދަލުތަކުގެ ވާހަކަތައް ވަރަށް ބޮޑަށް ދެއްކިއްޖެ. އަޅުން ހިތަށް އަރަނީ ވެކްސިން ވެސް ދެން ރާއްޖެ އައުމުގެ މަގުމަތީގަ މިއުޅެނީ. ކޮވިޑްގެ ހާލަތު ގޯހުން ރަނގަޅުވަމުން، ވަރަށް ރަނގަޅުވާން ހިސާބަށް ވެސް ގޮސްދާނެ ކަމުގެ އުއްމީދު ބޮޑު. އެހެންވީމަ މި އާއްމު ދިވެހި ފަރުދަކު މިހާރު އިންތިޒާރު ކުރަން ޖެހޭނެ ކަންތައްތަކީ ކޮބައިތޯ؟ އެމީހާގެ ދިރިއުޅުން ތަރައްގީ ކުރުމަށް ކިހާ އުއްމީދީ ފުރުސަތުތަކެއްތޯ މިހާރު ރާއްޖޭގަ ތަނަވަސްވެފަ އޮތީ؟ އާތިފް. މިއަދު އަދި ތަނަވަސް ވެއްޖެއެކޭ އަޅުގަނޑަކަށް ދަންނަވާކަށް ނުކެރޭނެކަން އަޅުގަނޑު ދެފަހަރަކުވެސް މިހާރު ދެންނެވިހެން އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތުގަ ކުރިއަށް މި ހުރި މި ހިނގާ ދިޔަ ދުވަސްކޮޅަށްވުރެ އިރާދަކުރެއްވިއްޔާ ލުއި އިޤްތިޞާދަށް މި އަވިދީ މި އިޤްތިޞާދުގެ އިންޖީނު ހިނގައިގަންނާނެ ދުވަސްކޮޅު ހަމަ ކުރިއަށް އޮތީ. އިނގޭތަ؟ އަދިވެސް ހަމަ އުނދަގޫ ވަގުތުތަކެއް އަތުވެދާނެ. އިނގޭތަ؟ އެކަމަކު، މި އަޅުގަނޑުމެން، އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ގަބޫލު ކުރާ ގޮތުގަ އެންމެ ދަތި ދުވަސްތައް މިހާރު މި ފާއިތުވީ. ދެން އެއްބައި ރިސޯޓްތަކުގަ މި މުވައްޒަފުންގެ ކޮވިޑް ޕޮޒިޓިވް އަދަދުތަކެއް ވެސް އެބަ އުޅޭ. އެކަމަކު އެއާ އެކުގަ ވެސް ހަމަ މަޑުމަޑުން ކުރީގަ ދިޔަ ގޮތަކަށް އެއްކޮށް ގޮސް ހުއްޓުމަކަށް އަންނާނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ އިޤްތިޞާދު ހިނގައިގަންނާނެ އަޅުގަނޑު ކުރީގަ ދެންނެވިހެން އެކަކު އަތުގަ ޖެހޭ ލާރި މި މުސާރަ ގޮސް، މި ކަންމަތީ ފިހާރައިން ގޮސް، ގޭދޮށު ހޮޓަލުން ގޮސް، މި އެ މުޖްތަމަޢުގަ ހިނގައިގަންނާނެ. އެހެންވީމަ ކުރިއަށް ހުރީ މިއަދަށްވުރެ މި ހިނގާދިޔަ ދުވަސްވަރަށްވުރެ ފަހި. އެކަމަކު ކުއްލިއަކަށް ނޫން. އިނގޭތޯ؟ އެގޮތުން ލާރި ހިނގަން ފެށީމަ އެއްކަލަ މި މޮންދު ވިދާޅުވި އަނެއް އިންފޯމަލް ސެކްޓަރގެ މީހުން ވެސް އަލުން މި އެމީހުންނަށް ފުރުސަތުތައް ހުޅުވިގެން އަންނާނެ. މިއާ އެކުގަ އަޅުގަނޑުމެން ދަސްކޮށްފިން ދެއްތޯ ގޭގަ ތިބެގެން ކުރާނެ ބައިވަރު ކުދި ވިޔަފާރިތައް ދެއްތޯ އެކަމުގެ އާމްދަނީ ވެސް ހޯދަން ފަށައިފި. އެހެންވީމަ އެ މައިކްރޯ، އެގޮތުން ފެއްޓެވި ކުދިކުދި މައިކްރޯ ވިޔަފާރިތައް ވެސް ހުއްޓާ ނުލައްވައްޗޭ. އެ ވަރަށް މުހިއްމު ކަމެކޭ. އިނގޭތޯ؟ ދެން ހަމަ މި ކުރީގަ އަޅުގަނޑުމެން މި އައި ހިސާބަށް އަޔަ ނުދިނުމަށްޓަކާ އަމިއްލައިން ވެސް ކުރެއްވޭނެ ކަންތައް އެބަ ހުއްޓޭ. އެ ދެކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އެއްކަމަކީ އެންމެ ރުފިޔާއެއް، ދުވާލަކު ރުފިޔާއެއް ނަމަވެސް ފަހަށް ރައްކާ ކުރައްވާށޭ. އިނގޭތޯ؟ ހަމަ މި އެއާ އެކުގަ މި ކޮންމެ ރަށެއްގަ ވެސް އަޅުގަނޑުމެން މި ކިޔަނީ ޕްރައިމަރީ އިންޑަސްޓްރީސް. ރާއްޖޭގެ ޕްރައިމަރީ އިންޑަސްޓްރީސްއަކީ ދަނޑުވެރިކަމާ މަސްވެރިކަމާ. މަސްވެރިކަމުން ލިބުނު އެއްޗެއް ނޫންތޯ އަޅުގަނޑުމެން ކައިގެން މި އުޅުނީ. ދެއްތޯ؟ މަސްވެރިކަމެއް މިހާރަށްވުރެ ބޮޑަށް އަހައްމިއްޔަތުކަން ދެއްވާށޭ. އެއްބައި ރަށްރަށުން އެބަހުރި މަސްދޯނި އެއްކޮށް ނެތި ގޮއްސަ. އެހެން ވިޔަ ނުދެއްވާށޭ. އެންމެ ބޮޑެތި މަސްދޯންޏެއް ނޫނޭ އިނގޭތޯ، 100، 125 ފޫޓުގެ މަސްދޯންޏެއް ނޫނޭ. މި ދުވަސްވަރު ހަރަކާތްތެރިވެ ރަށަށް ކާއެއްޗިހި އެތެރެކުރީ. މި 75 ފޫޓު، 100އަށްވުރެ ދަށުގެ ޚަރަދު ކުޑަ ދޯނި ފަހަރުން ނުކުމެ ރަށަށް ޕްރޮޓީން އެތެރެކުރި. އެހެންވީމަ މި ފުޑް ސެކިއުރިޓީއަށްޓަކާ ވެސް ދަނޑުވެރިކަން އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. ދަނޑުވެރިކަމަކީ މި އަޅުގަނޑުމެންނަށް ބޮޑު ވިޔަފާރިއަކަށް. ދެއްތޯ؟ އެއީ އަޅުގަނޑުމެން މި ނައިޖީރިއާއިން 2 ޑޮލަރު ފްރެއިޓަށް ދައްކާފަ މިރުސް ގެނެސް އަޅުގަނޑުމެން ރާއްޖޭގަ ހައްދާ މިރުހަށްވުރެ ދެބައިކޮށްފަ އަގުހެޔޮކޮށް ވިއްކާނެ. އެކަމަކު ގޭގަ ހައްދާ އެއްޗިހިން ކާން ލިބެންޏާ. އެހެންނޫންތަ؟ ގޭދޮށު އަނެއް މީހާޔަށް އަންނާރެއް ދޮންކެޔޮވަކެއް، މި ބަނބުކޭލެއް މުރަނގަތޮޅި ދިއްކޮށްލެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑުގެ މޭޒުމަތި ސިއްހީ ގޮތުން ވެސް ރަނގަޅުވާނެ، ޖީބުން ކުރާ ޚަރަދު ވެސް މަދުވާނެ. މި ވިސްނުމުގަ މި ދަނޑުވެރިކަމުގެ މަސައްކަތް ވެސް ގޭދޮށުގަ ހަމަ ކިތަންމެ ކުޑަ ތަންކޮޅެއް އޮތްނަމަވެސް، ދަނޑުވެރިކަމުގެ މަސައްކަތް ވެސް ކުރައްވާށޭ. މިހާރަށްވުރެ ބޮޑަށް މަސްވެރިކަމަށް ނުކުމެވަޑައިގެން މަސްވެރިކަމަކީ ލަދުގަންނަން ޖެހޭ ކަމެއް ގޮތުގަ އޮތް އޮތުން ދޫކޮށްލައްވާފަ، މަސްވެރިކަމަށް ނުކުމެވަޑައިގެން މަސްވެރިކަމުން ލިބޭ އެއްޗެއް ވެސް ރައްކާ ކުރައްވާ، އެ ޕްރައިމަރީ އިންޑަސްޓްރީޒް މިހާރަށްވުރެ ބޮޑަށް ސަމާލުކަން ދެއްވާށޭ. މުނާ، މި ކޮޓޭޖް އިންޑަސްޓްރީ އަޅުގަނޑު މި ކިޔާ ގޭގަ މި ވިޔަފާރި ހިންގި ހިންގުމާ މިކަންކަން، އަޅުގަނޑުމެންނަށް މީގެ ފައިދާ ކޮންމެސް ވަރަކަށް ވަޒަން ކުރެވިއްޖެ. އާއިލާތަކަށް ވެސް އަދި ވަކިވަކި ފަރުދުންނަށް ވެސް. އާތިފް ދެންމެ ފާހަގަކުރެއްވި ފަދައިން، ގަސް އިންދުމާ، ތަރުކާރީގެ ބާވަތްތައް ގޭގެ ބެލްކަނީގަ ހެއްދުމާ މިކަހަލަ ކަންކަމުން ލިބޭ ފައިދާ ހަމަ ގައިމުވެސް އަނެއް ފަރުދީ ފެންވަރުގަ ވަޒަން ކުރެވިއްޖެ އަޅުގަނޑުމެންނަށް. އިނގޭތަ؟ އަމިއްލައަށް ހައްދާ އެއްޗެއް އަމިއްލައަށް ކާލުމުގެ އުފާ، އެ ހިތްހަމަޖެހުން ހަމަ ގައިމުވެސް އެބަ މިދިޔަ ކޮވިޑްގެ ބަންދު ތެރޭގަ، ލޮކްޑައުންގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބިއްޖެ. މިކަންކަން ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރަން ވިސްނުން ގެންގުޅުމަކީ ކިހާ މުހިންމު ކަމެއްތޯ؟ މުނާ ދެކިލައްވާ ގޮތުގަ މި ކުރިއަށް އޮތް ތަނުގަ މިކަންކަން އަދިވެސް މި ހަމަ މިގޮތުގަ ކުރިއަށް ގެންދަންވީތޯ، ނޫނިއްޔާމު ކުރިން އެމީހުން އަދާކުރި ވަޒީފާތަކަށް އެނބުރި ދާންވީތޯ؟ މިހާރު އަނެއް މި އަޅުމެން އެކަން ތަރައްގީ ދޮއްތޯ؟ ތަރައްގީ އަޅުމެންނަށް މިހާރު އަނެއް ސިފަވެފަ މި އޮންނަނީ އެއްކަލަ ފްލެޓެއްގަ، އިމާރާތެއްގަ މި އެއްޗެހި ގަނެގެން ވަރަށް އަރބަނިޒަމް ގޮތަކަށް މިހާރު ދޮއްތޯ؟ އެހެންނަމަވެސް މި ތަރައްގީއަކީ އަނެއްހެން ބުނަންޏާމު، ތަރައްގީއަކީ އާންމު ސިއްހަތުވެސް މި ތަރައްގީ ދޮއްތޯ؟ އަޅުމެންނަށް ފުރިހަމަ ސިއްހަތެއްގަ ދުޅަހެޔޮ ދިރިއުޅުމެއްގަ އަޅުމެން ކުރާ ހިތްވާ ކަމެއް ކޮށްގެން އުޅެވޭނެ ގޮތަކަށް މަގުފަހިވުން. އެހެންވީމަ އެކަން އޮތީ ހަމަ އެ ވިދާޅުވާ ގޮތަށް ފުޑް ސެކިއުރިޓީއާ ރިސޯސް ބޭސްޑް، ހާއްސަކޮށް އަނެއް މި ގުދުރަތީ ވަސީލަތްތަކާ ގުޅުން ހުރި ސިނާއަތްތައް ކުރިއެރުވުމުގަ ދޮއްތޯ؟ އެހެންވީމަ، މަސްވެރިކަމަށް ނިކުތުން އެކަންޏެއް ނޫން. ކުރީ ޒަމާނުގަ އަޅުމެން އުޅުނު ފިރިހެން ބޭފުޅުން މަސްވެރިކަމަށް ދަނީ، އަންހެން ބޭފުޅުން އޭތި އަނެއް ބޮޑަށް ޕްރޮސެސްކޮށް، އޭގަ ރިހާކުރު ހަދާ، ހިކިމަސް ހަދާ، މި ލަންކާއަށާ އަނެއް ބޭރު ކަރަތަކަށް އެކްސްޕޯޓް ކުރަން ބޭނުންވާ އެއްޗެހި ތައްޔާރު ކުރުމުގަ. އެހެންވުމުގެ ސަބަބުން އަޅުމެންގެ އެ ޒަމާނުގަ އަޅުމެން މިއަށްވުރެ ފަގީރު އިރުގަ އަންހެން ބޭފުޅުން އިގްތިސޯދުގަ ހަރަކާތްތެރިވާ މިންވަރު އެތައް ގުނައެއް، 60ން 70އަށް ގުޅެނީ. އެކަމް މިހާރު މިއުޅެނީ 40ގަ. އެ ވާގޮތަކީ އަޅުމެން އިގްތިސޯދު ބައްޓަންވެފައި ގޮތުން ނުވަތަ މި ކުރިއަށް މި ގެންދިޔަ ގޮތުން އަންހެނުން އެއްކޮށް ބާކީވި. އެ އަންހެނުން ބާކީ ކުރި އިގްތިސޯދު ނުވަތަ އެ ބިންގާގެ މައްޗަށް އަދިވެސް ހަމަ ޑިވެލޮޕް ކުރާނީތޯ؟ އެއީ އަޅުމެން ކުރަންޖެހޭ ސުވާލު. ދެން އެހެންވީމަ، އަޅުމެން އަމިއްލަ ފަރުދީ ގޮތުން ވެސް އަދި ކައުންސިލްތަކުން ވެސް ދައުލަތުން ވެސް އަނެއް މި ބަޖެޓަށް މިސާލަކަށް އެއްޗެއް ޖަހާއިރު، އަނެއް އެ ވަޒީފާއެއް އުފެދޭނެ ކަހަލަ ގޮތަކަށް ނުވަތަ އެ ވިދާޅުވާ ކޮޓެޖް ކުދިކުދި އިންޑަސްޓްރީސްތަކަށް ފަހިވާނެ ގޮތަކަށް އެހީތެރިކަމެއް ފޯރުކޮށްލަ ދެވޭނެ ގޮތަކަށް އެކަންކަން ބައްޓަންކޮށް، އެގޮތަށް އަޅުމެން ކުރިއަށް ދަމާ ހޭ. ދެން އަނެއްކޮޅުން އަނެއް ބިން ދިނަސް އަދި އެހެން އެއްޗެއް ދިނަސް މިދެންނެވި ގިނަ ބަޔަކަށް ބެހިގެން ދާނެ ކަހަލަ ގޮތަކަށް އެކަންކަން ރާވާލެވިއްޖެއްޔާމު އަޅުމެންނަށް މިދުވަހެއް ދެނެއް ނާންނާނެ. އަޅުމެން ކާބަފައިންގެ ޒަމާނުގެސް މިދުވަސްތައް އަޅުމެން އެތައް ހާސް އަހަރެއް ވަންދެކަށް ދެމިގެން މި ދިޔައީ އަޅުމެން މި ރިސޯސް ބޭސްޑް ނުވަތަ ގުދުރަތީ ވަސީލަތްތަކަށް ޑިޕެންޑްވެގެން މި އޮންނަ މަސްވެރިކަމާ ދަނޑުވެރިކަމުން ކަންނޭނގެ. އެހެންވީމަ މި އެކަން އެބަ ޖެހޭ އަޅުމެން ހިފަހައްޓަން. އެހެން ނޫނީ ހަމަ ދުނިޔެ ހުއްޓޭއިރަށް އަޅުމެން ހުއްޓަން. ކުރިން ދުނިޔެ ހުއްޓުނަސް އަޅުމެން މި ކައިގެން ބޮއެގެން ކަނޑު އޮތީ އަޅުމެން ކާނެ. މި ޕްރޮސެސިން އެބަ ޖެހޭ ރަށްރަށަށް ގެންނަން. އޭރު އަންހެނުން އަނެއް އެ އިގްތިސޯދުގަ ބައިވެރިވުން ވެސް އިތުރުވެގެން ދާނެ. އެހެން އެކަމަށް އެބަ ޖެހޭ ދައުލަތުން ވެސް އިންވެސްޓް ކުރަން ފެކްޓްރީ އަޅަން. އެ ވިދާޅުވާ ގޭދޮށު މަސް ފެކްޓްރީ. އަޅުމެން އެ ފެންނާނެ ދުވަހަކަށް މި އިންތިޒާރު ކުރާނެ. ވަރަށް އުއްމީދީ އަޑުތަކެއް އިނގޭތޯ. އެހެންވެސް ކޮބާހޭ ވިދާޅުވާ ފެކްޓްރީ؟ އަޅުމެންނަށް ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ތި ދެބޭފުޅުން ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުގެ އަލީގަ އަޅުމެންގެ ދިރިއުޅުން ތަރައްގީ ކުރުމަށް ހަމަ ގައިމުވެސް ކޮންމެވެސް ވިސްނުންތަކެއް އަޅުމެންނަށް އެންމެންނަށް ވެސް ލިބިގެން ދާނެ ކަމުގެ އުއްމީދު ބޮޑު. ހަމަ އިނގޭތަ؟ އަޅުމެންގެ މި ޑިސްކަޝަންގެ ތެރެއިން ލިބުނު ބައެއް މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ މުސްތަޤްބަލް ކަނޑައެޅުމުގަ، ނިންމުންތައް ނިންމުމުގަ މީގެ ބޭނުން ކޮންމެ ސިފައެއްގަ ހިފޭނެ. އާތިފް އަދި މުނާ ތި ދެއްވި މައުލޫމާތުތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެންނާއެކު ތި ހޭދަކޮށްލެއްވި ދޮޅު ގަޑިއެއްހާ އިރަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތިބޭފުޅުންގެ ލިޔުއްވުންތަކުންނާ، ފޯރަމްތަކުންނާ، އެންޖީއޯގެ ޒަރީއާއިން އަޅުމެން އެންމެންގެ ދިރިއުޅުން އިތުރަށް ތަރައްގީ ކޮށްދިނުމަކީ ހަމަ އަޅުމެން ކުރާ އުއްމީދު. ތި ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަސްތަކަށް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެން ދެއްވިކަމަށްޓަކާ. ވަރަށް ޝުކުރިއްޔާ ތި ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ. އާތިފާ މުނާ ފާހަގަކުރެއްވި ކަންކަމުގެ ޚުލާސާއަކަށް ދާއިރު، އެއް އިންޑަސްޓްރީއަކަށް ބަރޯސާ ނުވުމުގެ ވިސްނުން ފުޅާކޮށް، އެކަމަށް އަމަލީ މަސައްކަތްތައް އިތުރުކުރަން ޖެހޭކަން ފާހަގަކުރެއްވި. އަދި ފަތުރުވެރިކަމަށް އެކަނި ބަރޯސާ ނުވުމުގެ މުހިއްމުކަން ފާހަގަކުރެއްވި. އަދި އޭގެ އިތުރުން ފަހަށް ރައްކާކުރުމާ، ލާމަރުކަޒުކުރުމަށް އިސްކަންދިނުމާ، މި ލޯނު ނަގައިގެން ވިޔަފާރިތައް ހިންގުމުގެ، ހިންގާ ޚަރަދުތައް ބަލަހައްޓަންވީ ވަގުތު ނޫންކަން ވެސް އެބޭފުޅުން ފާހަގަކުރެއްވި. އަދި ދިޔަވަރު ހިކުނީމަ ލިބޭ ނިކަމެތިކަމާ މާޔޫސްކަން، ދިޔަވަރު ބޮޑުވީމަ ވިސްނުންތެރިކަމާ ޙިކްމަތްތެރިކަމާއެކު ފޫބެއްދޭނެ ކަމުގެ އުއްމީދު ވެސް އާކޮށްދެއްވި. ރަށަށް އެނބުރި ދާންޖެހުނު ފަރާތްތަކުން އަލުން އެނބުރި މާލެ ނައިސް ރަށުގަ ދިރިއުޅުން އާރާސްތު ކުރެވޭނެ މަގުތައް ހޯދުމުގެ މުހިއްމުކަމާ މެދު ވެސް އެބޭފުޅުން އަލިއަޅުވާލެއްވި. ތަރައްގީއަކީ މާލޭގެ ފްލެޓެއްގަ އުޅުން ނުވަތަ ލަގްޒަރީ އެޕާޓްމަންޓެއްގަ އުޅުން ނޫންކަމަށާ، ތަރައްގީއަކީ ނަފްސުގެ ހަމަޖެހުމާ ދުޅަހެޔޮ ސިއްހަތަކާއެކު ހިތްހަމަޖެހިލައިގެން ދިރިއުޅުން އާރާސްތު ކުރުން ކަމުގަ ވެސް އެބޭފުޅުން ފާހަގަކުރެއްވި. އާތިފަށާ މުނާޔަށް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ތިލަފަތުން މި ވާހަކަތައް ކިރާލާ، އެންމެ ހެޔޮ ގޮތްތައް އިޚްތިޔާރު ކުރުމުގެ ފުރުޞަތަކަށް މި މަޢުލޫމާތުތައް ވެގެން ދިޔުމަކީ އަޅުގަނޑުގެ އެދުން. އަދި އަޅުގަނޑުމެން އެންމެންނަށް ކުރިމަތިފައިވާ މި ދަތި އުނދަގޫ ޙާލަތުން އަރައިގަނެވި، ޢާއްމު ޙާލަތަށް ރުޖޫޢަވުމުގެ މަގު ތަނަވަސްވުމަކީ އަޅުގަނޑު ކުރާ އުއްމީދު. ﷲ ތަޢާލާގެ ހެޔޮ ރަޙްމަތްފުޅާއެކު އަޅުގަނޑުމެން އެންމެންނަށް ދުޅަހެޔޮކަމާ ފާގަތިކަން މިންވަރު ކޮށްދެއްވުން އެދި ދުޢާ ކުރަމުން މިއަދުގެ ޝޯ ނިންމާލަން. ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.